މަޖިލީހުގެ މެމްބަރުގެ ހައިސިއްޔަތުން މިއަދު ސުޕްރީމް ކޯޓުން އެ ނިންމި ނިންމުން އަޅުގަނޑު އެންމެ ހަރުއަޑުން ހަގީގަތުގައި ހަމަ ކުށްވެރި ކުރަން ބޭނުންވޭ، ކުށްވެރި ކުރަން. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ވެފަ މިއޮތް ކަންތައްތަކާ މިސްރުގެ އިޖިޕްޓުގަ މި ވަމުން ދިޔަ ކަންތައްތަކާ ވަމުން ދާ ކަންތައްތަކާ ކިހާ އެއްގޮތްތޯ؟ ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ނިކަން ބައްލަވާ ކިހާ އެއްގޮތްތޯ؟ މި ރާއްޖޭގަ 30 ދިގު އަހަރު ވަންދެން އެއްބޭފުޅަކު އެއް އާއިލާއަކުން ވެރިކަން ކުރި. ހަމަ އެފަދައިން މިސްރުގަ ވެސް އެއް އާއިލާއަކުން އެއްބޭފުޅަކު 30 އަހަރު ވަންދެން ވެރިކަން ކުރެއްވި. މި ރާއްޖޭގެ ވެރިކަން މިދެންނެވި ގޮތަށް ކުރެއްވި ބޭފުޅާ ކިޔަވާ ވިދާޅުވީ ވެސް ހަމަ އޭރުގަ މިސްރުގަ އެ ވެރިކަމުގަ ހުންނެވި ބޭފުޅާ ކިޔަވާ ވިދާޅުވި ތަނުން އިނގޭތޯ؟ މިސްރުގަ ވެސް ފުރަތަމަ ފަހަރަށް އެ ގައުމުގެ ރައްޔިތުންނަށް ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ލިބުނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 2008 ވަނަ އަހަރު ނޫނީ 2009 ވަނަ އެހާ ހިސާބުގަ. ފުރަތަމަ ފަހަރަށް ގިނަ ޕާޓީތައް އެކުލެވޭ އިންތިޚާބެއް އެ ގައުމުގަ ވެސް ބޭއްވުނީ ހަމަ އެ މުއްދަތު، އެ ތާރީހުގަ. މި ރާއްޖޭގަ ވެސް ފުރަތަމަ ފަހަރަށް ދިގު 30 އަހަރަށް ފަހުގަ ގިނަ ޕާޓީ އެކުލެވޭ ވެރިކަމުގެ ނިޒާމެއް ލިބިގެން ދިޔައީ 2008 ވަނަ އަހަރުގަ. ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއެއް ގިނަ ޕާޓީ އެކުލެވޭ ގޮތަށް ވާދަކުރެވޭނެ ގޮތަށް ގާނޫނު އަސާސީ ލިބުނީ 2008 ވަނަ އަހަރުގަ. މި ރާއްޖޭގަ ވެރިކަމުގެ މެދު ތެރެއިން ބަޣާވާތެއް ކޮށްފި، މިސްރުގަ ވެރިކަމުގެ މެދު ތެރެއިން ބަޣާވާތެއް ކޮށްފި. މިސްރުގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކު އެ އިންނަވަނީ ވަގުތީ ރައީސެއް ގޮތުގަ މިލިޓަރީ ބެކްކޮށްގެން. މި ރާއްޖޭގަ ވެސް ސުޕްރީމް ކޯޓާ މިލިޓަރީއާ ނޫނިއްޔާ ބަޣާވާތްކުރި ބަޔަކާ ގުޅިގެން މި ވެރިކަން ހިނގަނީ. ކިހާ އެއްގޮތްތޯ؟ ދިވެހި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ނިކަން ވިސްނަވާ ކިހާ އެއްގޮތްތޯ؟ މީތޯ މި ރާއްޖޭގެ ރައްޔިތުން ހައްގުވާ އިންސާފަކީ؟ މީތޯ މި ރާއްޖޭގެ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތަކީ، އުސޫލުތަކީ؟ އަލުން އަނބުރާ 30 ދިގު އަހަރުގެ އަނިޔާވެރިކަމަށް މި ރާއްޖެ މިދާ ތަން މި ފެންނަނީ. އަޅުގަނޑުމެން އެންމެން މިކަމާ ކަންބޮޑުވާން ޖެހޭނެ، އިހުތިޖާޖު ކުރަން ޖެހޭނެ، ބިރު ފަހަނައަޅާ ދާން ޖެހޭނެ. އަޅުގަނޑު ގޮވާލަން މި ރާއްޖޭގެ ގާނޫނީ ދާއިރާ މަސައްކަތްކުރާ ހުރިހާ ވަކީލުން ބިރުފުޅު ނުގަންނަވާށޭ. ކިހާ ދުވަހެއް ވަންދެންތޯއޭ ބިރުފުޅުން ތިގޮތަށް ތިއްބަވަން ތިބެވެނީ؟ ތިބޭފުޅުންނަށް ހަމަ އެންމެ ރަނގަޅު ތޯއޭ ތިބޭފުޅުންގެ ދަރިން އަނެއްކާ ސުޕްރީމް ކޯޓުގަވެސް މިފަދަ އަނިޔާވެރި ވެރިކަމުގެ ޝިކާރަކަށްވާން؟ ތިބޭފުޅުން ތި މަސައްކަތް މިއަދު ނުކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ދަރިންނަށް މި މުސީބާތް އަނެއްކާވެސް ޖެހޭނެ. އެހެންވީމާ ބިރުފުޅު ނުގަންނަވާށޭ، ތިބޭފުޅުން އަޑު އުފުއްލަވާށޭ. މި ރާއްޖޭގަ އިންސާފަށް ލޯބިކުރާ، އިންސާފުގެ މަގުން މަސައްކަތްކުރާ ފަނޑިޔާރުން ވެސް މިކަމާ ކަންބޮޑުވެވަޑައިގަންނަވަން ޖެހޭނެ، މިކަމާ އިހުތިޖާޖު ކުރައްވަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ރާއްޖޭގެ އިންސާފު ގާއިމު ކުރުމަށްޓަކާ ހެޔޮ ނިޔަތުގަ މަސައްކަތްކުރާ ގާބިލް، ބަރަހަނާ ފިލްމުކޮޅުން ދުރުހެލިވެގެންވާ ރަނގަޅު ފަނޑިޔާރުންގެ ހިމާޔަތުގަ ތިބި މީހުންނޭ. އެބޭފުޅުންގެ ކަރާމާތާ ޝަރަފު ނެގެހެއްޓުމަށް މަސައްކަތް ކުރާނެ ބަޔެކޭ. އަޅުގަނޑުމެންނަކީ މި ރާއްޖޭގެ ޖުޑިޝަރީ، މިނިވަންކަން ގެއްލިފައިވާ ޖުޑިޝަރީއެއް ހިމާޔަތްކޮށް އެތަނަށް މިނިވަންކަން ހޯދާން ތިބި ބަޔެކޭ. އެހެންވީމާ، އަޅުގަނޑުމެންނާ އެކުގަ ހުރިހާ ބޭފުޅުން ވެސް މި ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ކުރުމުގެ ވާހަކަ ދައްކަމާ ހިނގާށޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަން މިއަދު މި ސުޕްރީމް ކޯޓުން ވެގެން މިދިޔަ މި ނިމުން ވަރަށް ބޮޑަށް އަޅުގަނޑު ކުށްވެރި ކުރަން. އަޅުގަނޑުމެންނަށް މީ ކުރީގަސް ފެނިގެން މިދިޔައީ ވޯޓު ފޮށީގަ ބަނޑުއަޅާތަން. 30 ދިގު އަހަރުގަ ފެނިގެން ދިޔަ ވޯޓު ފޮށީގަ ބަނޑުއަޅާތަން، އަޅުގަނޑުމެން ފެނިގެން ދިޔަ އަނގައިގަ މަލަން އަޅާތަން، އަޅުގަނޑުމެން ފެނިގެން ދިޔަ ޖިސްމާނީ އަނިޔާ ކުރާތަން. އިނގޭތޯ؟ އަނެއްކާ އަލުން އަނބުރާ މިކަން އިޔާދަ ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެންނަނީއޭ. އިލެކްޝަންސް ކޮމިޝަނުން މި ރާއްޖޭގެ ވޯޓު ފޮށީގަ ބަނޑު ނޭޅޭނެ ގޮތަކަށް އިންތިޚާބެއް ބާއްވާފާނެ ކަމަށްޓަކާ އިލެކްޝަންސް ކޮމިޝަން ސުޕްރީމް ކޯޓަށް ގެންގޮސް ހުކުމް އިއްވަނީ. ކިހާ ބިރުހުރި ކަމެއްތޯ؟ އަޅުގަނޑުމެން މިކަމާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން އަނގައިގަ މަލަން އެޅުމަށް މަސައްކަތް ކުރަނީ. ކިހާ ބިރުހުރި ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ރައްޔިތުން ގައިގަ ތަޅާ މަރާފަ ޑަބަލް ޕްރޮމޯޝަން ދެމުން ގެންދަނީ. ކިހާ ބިރުހުރި ކަމެއްތޯ؟ އަލުން އަނބުރާ ޖަންގައްޔެއް ނޫންތޯ ގެންދަނީ؟ ވަކިން އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. ރައީސް މައުމޫނުގެ 2008 ވަނަ އަހަރުގެ ވެރިކަން ވެއްޓުނީމަ އެބޭފުޅާ މި ރާއްޖޭގެ ރައްޔިތުންގެ ކިބައިން ބަދަލު ހިއްޕެވުމަށް ނުކުމެވަޑައިގެންފަވާތީ ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ. އާދެ، އިންތި ކުރިން ފާހަގަކުރަމުން ދިޔައީ މި ރާއްޖޭގަ މިއަދު މި ނިމިގެން ދިޔަ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އާދެ، މި އިންތިޚާބަށް މިކަމުގެ ސަބަބުން ކިހާވަރެއްގެ މި ބުރުލެއް ނޫނިއްޔާ މި ނުފޫޒެއް ފޯރާ ހިނގާދާނެތޯ؟ ނޫނިއްޔާ ކުރިއަށް މިއޮތް ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބު މި އޮތް ތާރީޚުގަ ބޭއްވިދާނެ ކަމަށް އުންމީދު ކުރެވޭތޯ؟ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ އިނގޭތޯ، ރާއްޖޭގެ ރައްޔިތުންގެ ވޯޓާ އެއްވެސް ފަރާތަކުން ބެހޭތީ. ރާއްޖޭގެ ރައްޔިތުންގެ ވޯޓަކީ ރައްޔިތުންގެ ހައްގެއް. އެކަމުގެ ބަލަދުވެރި ކޮމިޝަނަކީ އިލެކްޝަންސް ކޮމިޝަން. އަދި އިލެކްޝަންސް ކޮމިޝަން ޖަވާބުދާރީ ކުރުވާ ތަނަކީ ރައްޔިތުން، ރައްޔިތުންގެ މަޖިލީސް. އެހެންވީމަ މި ވޯޓާ ބެހުމުގެ އެއްވެސް ހައްގެއް ނޯންނާނެ އެއްވެސް ފަރާތަކަށް. ގައުމެއްގަ ޑިމޮކްރެސީއެއްގަ އެންމެ މުހިއްމު އެއްޗަކީ ވޯޓު. އެ ވޯޓު ލުމުގެ ހައްގާ ކުޅެ، ވޯޓުގެ ފުރުސަތު ނަގާލާ ނަގާލުމަކީ ރާއްޖޭގެ ގާނޫނު އަސާސީ ފުނޑާލުމެއް. އެހެންވީމަ، މިކަން މިގޮތަށް ވިޔަ ދީގެން އެއްގޮތަކަށް ވެސް ނުވާނެ. އެހެން ވެގެން މި ދަނޑިވަޅުގަ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ވޯޓެއްގެ ފުރުސަތު ލިބިއްޖެ ނަމަ، ތިބޭފުޅުން ތިލަފަތަށް ވޯޓު ޖައްސަވާށޭ، ތިބޭފުޅުންގެ ހައްގަށްޓަކާ، ތިބޭފުޅުންގެ އަންނަން އޮތް ޖީލްތަކަށްޓަކާ، ތިބޭފުޅުންގެ މި ގާނޫނު އަސާސީ ހިމާޔަތްކުރުމަށްޓަކާ، ވޯޓުގެ ހައްގު ހިމާޔަތްކުރުމަށްޓަކާ، އޮތް ހަމައެކަނި ޕާޓީއަކީ، އޮތް ހަމައެކަނި ފިކުރަކީ، ވިސްނުމަކީ އެމްޑީޕީއޭ. އެހެންވީމަ އެގޮތަށް އަމަލު ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދަންނަވަން. ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވާލަން. މައުމޫނު ހިންގެވި ޒާތުގެ ވެރިކަމުގެ މައިގަނޑު ތިން ސިފައެއް ނޫނިއްޔާ ތިން ޝަރުތެއް ހިމެނޭނެ. އެ ވޯޓު ފޮށީގަ ބަނޑު އެޅުމުގެ ޝަރުތު، ހަމައެއާއެކުގަ އަނގައިގަ މަލަން އެޅުން، ޖިސްމާނީ އަނިޔާ ކުރުން. މި ތިން ޝަރުތު އަލުން އަނބުރާ މި ތިން ޝަރުތު މިއޮތީ ފުރިހަމަ ކޮށްގެން މި ރާއްޖެއަށް މިހާރު މައުމޫނު އެނބުރި ވަޑައިގެންފަ. އެ އާއިލާ އެނބުރި ވަޑައިގެންފަ. އެކަން ތަންފީޒު ކުރަމުން މިހާރު އެ ގެންދަނީ. އޭރުގަ ވެރިކަމުގަ އެބޭފުޅުން ތިއްބެވީކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ވައުދެއް ވެވަޑައިގެނެއް ނޫނޭ އިނގޭތޯ. ވައުދެއް ވެވަޑައިގެން ވެސް ނޫން، ވައުދެއް ފުއްދަވައިގެނެއް ވެސް ނޫން. އެކަން ކުރައްވަން ވެސް ޖެހޭނެ. އެއްވެފައިވާ ތިން ބާރެއްގެ ސަބަބުން. އޭރުގަ ވެރިކަމުގަ ތިއްބެވީ އެއްވެފައިވާ ތިން ބާރެއްގެ ސަބަބުން. މިއަދު އަނެއްކާ އަލުން އަނބުރާ އެ ބާރުތައް އެ އެއްކުރަނީ. އެ އެއްކޮށްފަ ވާތަން އެ ފެންނަނީ. މިހާރު އެބޭފުޅުންނަށް ދެން ބާރުވެރިކަން ނުހޯދި އޮތް ތަނުގެ މިނިވަންކަން ނަގާލާ، ރައްޔިތުންގެ ބާރުވެރިކަން ކަނޑުވާލަން އެއުޅެނީ ރައްޔިތުންގެ މަޖިލީހާ ކުޅުމަށްޓަކާ. ސުޕްރީމް ކޯޓާ، މިލިޓަރީއާ، ވެރިކަމާ މިހާރު އެކައްޗަކަށް ވެފަ އެވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ނުދެކެން އެ ސުޕްރީމް ކޯޓުން ހަގީގަތުގަ ނެރެފައިވާ އެއްޗެއް ކަމަށް. އެ މައުމޫނު، ޔާމީނު ނެރުއްވައިގެން އުޅޭ ހުކުމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑު ސިފަ ކުރަނީ. އެހެންވީމަ، މިކަމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ ނޫނިއްޔާ ގާނޫނު އަސާސީ މާނަ ކުރުމަށްޓަކާ މި ތިއްބެވި ބޭބޭފުޅުންނާ މެދު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މިހާރު ވެސް އޭރުގަ ވެސް ވަރަށް ބޮޑެތި ތުހުމަތުތަކެއް ކުރެވޭ. ކިހިނެއްތޯއޭ މި ބޭބޭފުޅުންނަށް މި ގާނޫނު އަސާސީ ނެގެހެއްޓޭނީ؟ އިނގޭތޯ؟ މި ގިނަ ބޭބޭފުޅުންނަކީ މީގެ ތެރެއިން މިސާލަކަށް، އާދަމްފުޅު އެއީ މިސްރުގަ ކިޔަވާ ވިދާޅުވި ބޭފުޅެއް ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. އަޙްމަދު ފާއިޒް އުއްތަމަ ފަނޑިޔާރެއް ޕާކިސްތާނުގަ ކިޔަވާ ވިދާޅުވި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަށް ފުރަތަމަ ސަލަފިއްޔާގަ އުޅުއްވި ކަމުގެ މައުލޫމާތު ފުރިހަމައިން އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. ހަމައެއާއެކު ޢަބްދުﷲ ސައީދު މިސްރުގަޔާ މޯލްޓާގަ ކިޔަވާ ވިދާޅުވި ކަމަށް. ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ މިސްރުގަ ކިޔަވާ ވިދާޅުވި. ޢަބްދުﷲ އަރީފު މަދީނާގަ، ޢަލީ ޙަމީދު މައްކާގަ. ދެން ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ސުވާލު ކުރައްވާ ބައްލަވާ، މިއިން އެއްވެސް ގައުމެއްގަ ރައްޔިތުންގެ ބާރުވެރިކަން އެބައޮތްތޯޔާ، ރައްޔިތުންގެ ހައްގުތަކާ، ޑިމޮކްރެސީއާ، އިންސާނީ ހައްގުތައް އެބަ ހިމާޔަތް ކުރެވޭތޯ؟ ނޫން، ނުފެންނާނެ. އަރަބި އަޅުވެތި ގައުމުތަކުގަ އެ ހިނގާ ޖަރީމާތައް އަޅުގަނޑުމެން އެންމެންގެ ލޮލަށް ނޫންތޯ އެ ފެންނަނީ؟ ދެން މިތަނުން ކިޔަވާ މި ވިދާޅުވެގެން ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއެއް މި ގެންގުޅުއްވަން މި ޖެހެނީ. އިނގޭތޯ؟ ދެން މިފަދަ ގައުމުތަކުން ކިޔަވާ ވިދާޅުވެފަ ވަރަށް ރަނގަޅު ބޭބޭފުޅެއް އެބަ އޮންނަވާ، އިސްލާމީ ޝަރީއަތުގަވާ ގޮތްތައް ރަނގަޅަށް ނަގަހައްޓަވާ ބޭބޭފުޅުން އެބަ ތިއްބަ. މިސާލަކަށް ޑޮކްޓަރ ބާރީ މިފަދަ ބޭބޭފުޅުން އަދި އެނޫންވެސް ކިތަންމެ ބައިވަރު ވަކީލުންނާ ފަނޑިޔާރުން އެބަ ތިއްބަވާ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިފަދަ ގައުމުތަކުން ވެސް އެންމެ ރަނގަޅު ނޫން ގޮތްތައް، އިސްލާމީ ޝަރީއަތާ ވެސް އެންމެ ގާތް ނޫން ގޮތްތައް. އިސްލާމީ ޝަރީއަތުގަ އޮންނަ ގޮތެއްތޯ ތިމާ އަމިއްލަޔަށް ތިމާ މައްސަލަ ބެލުން، ތިމާ އަމިއްލަޔަށް ދައުވާ ކުރައްވާފަ ތިމާ އަމިއްލަޔަށް މައްސަލަ ބެލުން؟ ދިވެހިރާއްޖޭ ރައްޔިތުން ސުވާލު ކޮށްލަވާ ބަލަ، އަމިއްލަ ނަފްސަށް ސުވާލު ކޮށްލަވާ. ތިމާ އަމިއްލަޔަށް ދައުވާ އުފުލާ، ތިމާ އަމިއްލަޔަށް ޗިޓު ފޮނުވާ، ތިމާ އަމިއްލަޔަށް ޝަރީއަ ހިންގާ، ތިމާ އަމިއްލަޔަށް ހުކުމް ކުރާ ގޮތް އެ އިސްލާމީ ޝަރީއަތުގަ އޮންނަ ގޮތެއްތޯ؟ ދުނިޔެ ދަންނަ އެއްވެސް ހަމައެއްގަ އޮންނަ ގޮތެއްތޯ؟ އެބަ ވިދާޅުވޭ ސުވަމޯޓޯއެކޭ. އިނގޭތޯ؟ ޕާކިސްތާނުގަ ގާނޫނު އަސާސީގަ އެބޭފުޅުން، ޕާކިސްތާނުގަ ވަރަށް ރަނގަޅަށް ވެރިކަން އެބަ ހިނގާތޯ؟ ގައުމުގެ ރައްޔިތުންގެ ހައްގުތައް އެބަ ހިމާޔަތްވޭތޯ؟ ރަނގަޅު ޑިމޮކްރެސީއެއްތޯ މިހާރު އެ ހިނގަނީ އެ ގައުމުތަކުގަ ވެސް؟ އެހެނެއް ނޫނެއް ނޫންތޯ؟ އެހެން ނަމަހީ އެ ގައުމުތަކުގައި އެއް މުސްލިމް އަނެއް މުސްލިމަކު ކަރުބުރި ކުރާ ހިސާބަކުން ނޯންނާނެ ނޫންތޯ؟ ރައްޔިތުންގެ ހައްގުތައް، އެ ގައުމުތަކަށް އިންސާފު އަދި ޕީސް އައިސްއެއް ނޫންތޯ އޮންނާނީ؟ އެކަމު ނެތެއް ނޫންތޯ ފެންނާކަށެއް؟ އެއީ ހަމަ ގައިމު ޝައްކެއް ނެތް، އެ އުސޫލުތައް ނުނަގަހައްޓާތީވެ. އިނގޭތޯ؟ ރަނގަޅު އުސޫލުތައް އިސްލާމީ ޝަރީއަތުގަ އޮންނަ ގޮތްތަކާ ދުނިޔެ ގަބޫލުކުރާ ހުރިހާ އިންސާފުވެރި ހަމަތައް ނުނަގަހައްޓާތީވެ ކަންތައްތައް ދިމާވާ ގޮތްތައް އެ ފެންނަނީ. އެހެންވީމަ، އެ އުސޫލު އަޅުގަނޑުމެންގެ މި ގައުމަށް އަނބުރާ ގެނައުމަކީ އަޅުގަނޑުމެން ވަރަށް ހިތާމަކުރާ ކަމެއް. މި 21 ވަނަ ގަރުނު މި ރާއްޖޭގެ ރައްޔިތުން އަގު ދައްކައިގެން ހޯދި ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ މި ގައުމުގަ މިއޮތީ. އިނގޭތޯ؟ މީ އެއްގޮތަކަށް ވެސް މިހެން ހުއްޓާ މަތިން ރޯސްޓް ޑަކެއްހެން އަނގަތެރޭ ވެއްޓުނު ގާނޫނު އަސާސީއެއް ނޫނޭ. މީ ކޯޓުތަކުން ހޯދާދިން ގާނޫނު އަސާސީއެއް ނޫނޭ. މި ރާއްޖޭގެ މިގޮތަށް ވާހަކަ ދެއްކުން މިނިވަންކަން ހޯދާދިން އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން، ކޯޓުތަކުން ދިން ހައްގެއް ނޫންކަން. އެ ރާއްޖޭގެ ރައްޔިތުން ހޯދި ހައްގެއް. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ސިޔާސީ ޕާޓީ ހެދުމުގެ މިނިވަންކަމާ، މީ ރައްޔިތުން އަގު ދައްކައިގެން ހޯދި މިނިވަންކަން. މި އަގު ދެއްކި ގޮތަކީ ކޮބައިތޯ؟ ޖަލުގެ އަނދަގޮނޑީގަ، ކުޑަގޮޅީގަ، އިނގޭތޯ، ޗެންޗޭނުގަ އޮވެގެން މިކަންތައްތައް މި ހައްގު ހޯދި. އަލުން އަނބުރާ ކުރީގެ 30 އަހަރަށް އިއާދަ ކުރުމަށް ހެޔޮ ނުވާނެ އިނގޭތޯ. މީ މުސްލިމު އުއްމަތެއް، މީ އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާވެސް އަމިއްލަ އެދުންތައް ދޫކުރައްވާފަވެސް ވެދާނެ އިނގޭތޯ. ސިޔާސީ ގޮތުން ބޮޑެތި ނުފޫޒުތަކެއް ނޫނިއްޔާ ބިރުދެއްކުމެއް އޮތީ ކަމަށް ވެދާނެ، ބްލެކްމެއިލް ކުރެވިފަ ވާ ކަމަށް އިނގޭތޯ. އެ ތުހުމަތު ވަނީ ނޫންތޯ؟ އެންމެންގެ ލޯމަތީގަ އެބަ ވޭ ނޫންތޯ ފަނޑިޔާރަކު ގެ މައްޗަށް އެތައް ވީޑިއޯތަކަކާ ފޮޓޯތަކެއް ލީކުވެގެން އެންމެންގެ މައްޗަށް ލޯތަކަށް ހާމަވެފަ. ދެން އެއީކީއެއް އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންގެ ކުށެއް ނޫނެއް ނޫންތޯ؟ މީން ނެއްޓޭނެ ގޮތެއް ނުވެގެން ގޮސް މި ފަދަ ހުކުމްތަކާ އެއްޗެއް އަންނަ ގޮތް. އެއީ އަޅުގަނޑުމެންގެ މައްސަލައެއްތޯ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ބަސް މީގެ އަގު ދައްކަން ޖެހެނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންތޯ؟ ނުވާނެ، ހެޔޮ ނުވާނެ. މިކަމުގަ އަގު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް، ރައްޔިތުން ދައްކަން ޖެހޭ ގޮތަށް ކަންތައް ކުރުން. އަޅުގަނޑުމެންގެ ދަރިން އެކަން އަގު ދައްކަން ޖެހޭނެ ގޮތަށް ކަންތައްތައް ކުރުން ހެޔޮ ނުވާނެ. މީ މުސްލިމް އުއްމަތެއް މީ އިނގޭތޯ. ހަމަ އެއާއެކުގަ ޝަރުތު ހަމަނުވާ ފަނޑިޔާރުން ވެސް އެބަ ތިއްބަވާ އިނގޭތޯ. އެބަ ތިބޭ ކޯޓުތަކުން ހުކުމް އައިސް ތިބޭ މީހުން ވެސް ފަނޑިޔާރު ކަމުގަ. ދެން އެއިން ނެއްޓޭނެ ގޮތް ނުވީމަ ދެން އޭގެ އަގު ދައްކަން ޖެހޭ ދިވެހިރާއްޖޭގެ ރައްޔިތުންތޯ ނިކަމެތި؟ އޭގެ އަގުތޯ މި ދައްކަނީ؟ ދިވެހިރާއްޖޭ ރައްޔިތުން ހެޔޮ ނުވާނެ އިނގޭތޯ، ހެޔޮ ނުވާނެ. މާތް ކަލާނގެ ކަލަކު ވޮޑިގެންވާ ކަމަށް ދެނެވޮޑިގަނެ. މީކީ ނޫން އަދި އޮތް ދުވަހަކީ އިނގޭތޯ. މީކީ ނޫން އެއްގޮތަކަސް އޮތް ދުވަހަކީ. ކަލަކު ވޮޑިގެންވާ ކަމަށް އެބޭފުޅުން ދަންނަން ޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ މިވަރު ކަންތައް ކުރާކަށް. ދެން ހަމަ އަނެއްކޮޅު ދަންނަވާ ކަމަށް ވަނީ އެމްޑީޕީގެ މަގުބޫލު ކަމާ، އެމްޑީޕީގެ ލީޑަރުގެ މަގުބޫލު ކަމާ، އަޅުގަނޑުމެން ޕާޓީގެ މަގުބޫލު ކަމާ، ދިވެހިރާއްޖޭ ރައްޔިތުން ތާއީދު ކުރާ، އެ ޕާޓީއަށް ތާއީދު ކުރާ ކުރުން އެއީ އެބޭފުޅުން ނަފްރަތު ކުރާ ކަމަކަށް ވަނީ ކަމަށް ވަނީނަމަ އެއީ އަޅުގަނޑުމެންގެ ކުށެއްތޯ؟ އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދޭތީއޭ ނޫނިއްޔާ ރާއްޖޭ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތަކެއް ހޯދާތީ ނޫންތޯ އަޅުގަނޑުމެންނަށް ތާއީދު ކުރުން ރައްޔިތުން ގިނަވެގެން މިދަނީ؟ އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތެ، ކުރާނެ ކަމެއް ނޫނެއް ނޫންތޯ؟ އެކަމުގެ ނަފްރަތު، އެކަމުގެ ހަސަދަ ދެން އަޅުގަނޑުމެންގެ މައްޗަށް ބާލާކަށް ހެޔޮނުވާނެ ނޫންތޯ؟ ހެޔޮނުވާނެ ނޫންތޯ؟ މިކަމާ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވިސްނަވަން އެބަޖެހޭ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ މައްޗަށް އެބަ ވިދާޅުވޭ، މި ހުކުމުގަ ވިދާޅުވާ ކަމަށް އަޅުގަނޑު މީޑިއާއިން އެ އަހަނީ. އެބޭފުޅުންގެ ނަޒާހަތްތެރިކަން ގެއްލި، ފުއާދު ތައުފީޤް، އޮނަރަބަލް ފުއާދު ތައުފީޤާ އެ އިލެކްޝަންސް ކޮމިޝަން އެހެން އިއްޒަތްތެރި މެމްބަރުންގެ އިންޓެގްރިޓީ ގެއްލިފަ، ނޫނިއްޔާ ނަޒާހަތްތެރިކަން ގެއްލިފަ ވާ ކަމަށް ވިދާޅުވެ އެބަ ހުކުމުގައި ވޭ. މިކަން ނިންމަވަން މި އިންނަވާ ބޭފުޅަކު ތިބޭފުޅުން ބައްލަވާފި ނަމަ ހޭ ތިބޭފުޅުން ސިއްސާގެން ދާނެ ނޫންތޯ؟ ބައްލަވާ، މުޅި އެންމެންގެ ލޯ މައްޗަށް ބަރަހަނާ ކަސްބީ އަންހެނުންގެ ކާތަށް ވަދެ މި ހުރިހާ ގަނޑެއް ގަނެފަ ހުރި ވީޑިއޯތަކާ ފޮޓޯތައް އެންމެހާ ރައްޔިތުންގެ ލޯ މައްޗަށް ތިލަވެފަވާ ފަނޑިޔާރު އަދި އެބޭފުޅެއްގެ މައްސަލަ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނާ ފުލުހުންގެ މުއައްސަސާއިން ބަލަމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ އިވޭ، ނަމެއްގަ ނަމަވެސް ބަލާ ކަމަށް އެބަވޭ. އެ މައްސަލަ މިހެން ބަލަމުން ދާއިރު މި ފަނޑިޔާރު ބޭފުޅާވެސް ބައިންދާގެން އިލެކްޝަންސް ކޮމިޝަން މިވަނީ ނަޒާހަތްތެރިކަން ގެއްލިފަވާ ކޮމިޝަނެއްގެ ގޮތުގަ. ހެޔޮނުވާނެ ނޫންތޯ މި ބާވަތުގެ ކަންތައްތައް ކުރަމުންދާ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކޮން ކުށެއްތޯ ކުރީ؟ ފުއާދު ތައުފީޤު ކޮން ކުށެއްތޯ؟ އިލެކްޝަންސް ކޮމިޝަން މެމްބަރުން ކޮން ކުށެއްތޯ ކުރެއްވީ؟ ކުރެއްވި ކަމަކީ އެބޭފުޅުންނަށް އެއޮ ގޮންޖެހުންތަކާ ފިއްތުންތަކާ އެކުގަވެސް އެބޭފުޅުން މި ރާއްޖޭގެ ގާނޫނު އަސާސީ ނެގެހެއްޓުން ނޫން ކަމެއް އެބޭފުޅުން ނުކުރައްވާ. އެހެން ވެގެން ނޫންތޯ ދުނިޔޭގެ ތަހުޒީބުތައް، އަލިފް ދާލް، ޔޫރަޕިއަން ޔޫނިއަން، ކޮމަންވެލްތް، ދުނިޔޭގެ ހުރިހާ ބޮޑެތި ގައުމުތަކަށް، އިންޑިއާ ސަރުކާރު، އެމެރިކާ ސަރުކާރު، އިނގިރޭސި ސަރުކާރު، ކެނެޑާ ސަރުކާރު، މި ހުރިހާ ތަނަކުން މިއޮތީ ވިދާޅުވެފަ އިލެކްޝަންސް ކޮމިޝަނުން ހިންގެވި މިދިޔަ ރިޔާސީ އިންތިޚާބުވެސް އެ ހިންގެވީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށޭ. އަދި އެބޭފުޅުން އިމްޕްރެސް، އިނގޭތޯ ހަމަ އެގްޒެކްޓްލީ މި ބަސްފުޅު ބޭނުންކުރައްވާ، އިމްޕްރެސް ވެވަޑައިގަންނަވާ ކަމަށް، ވަރަށް އަޖާބުވެ އަންތަރީސް ވެވަޑައިގަންނަވާ ކަމަށް، ވަރަށް ތައުރީފް ކުރެއްވޭ ކަމަށް އިލެކްޝަންސް ކޮމިޝަން ގެންގުޅުއްވި ޕްރޮފެޝަނަލިޒަމަށްޓަކާ. އެއާ ޚިލާފަށް ރާއްޖޭގެ ސުޕްރީމް ކޯޓާ މެދުގަ މި ހުރިހާ ތަނަކުން، ބައިނަލްއަގްވާމީ ހުރިހާ ތަނަކުން މިއޮތީ ހެސް ކިޔާފަ ފާޑު ވިދާޅުވެފަ. ތި ވިދާޅުވާ ޖަމާއަތްތަކާ އަދި ގައުމުތަކަކީ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ނަމަ ބޭފުޅުންގެ މި އެމްޑީޕީއަށް ތާއީދު ކުރައްވާ ފަރާތްތަކެއް ނޫނިއްޔާ އެމްޑީޕީން ގެންގުޅޭ ސިޔާސަތުގެ ސަބަބުން މި އެބޭފުޅުން ވިދާޅުވާ އެއްޗެއް. މި ކޮބާތޯ ރަނގަޅު މި ބައެއް ނޫނެއް ނޫންތޯ އެއީކީ؟ ކީއްވެގެންތޯ ތިހެން ވިދާޅުވަނީ؟ މި ބޭރުގެ އެ ގައުމުތަކުން މިކަން ކަންބޮޑުވުން ފާޅު ކުރާއިރުގަ މި ފަރާތްތަކުން މި ވިދާޅުވަނީ މިހެންނޭ. މިސުރުގެ ޔާމީނާ، މިސުރުގެ ގާސިމާ، މިސުރުގެ ދެން ވެސް އެ ތިބޭ މި ބޭބޭފުޅުން ހަމަ އެ ޓީވީތަކަށް އަރުއްވައިގެން ހަމަ އެ ބާވަތުގެ ވާހަކަފުޅު އެބަ ދައްކަވަ އިނގޭތޯ. އެ ގައުމުތަކުގެ ރައްޔިތުންނަށް އަނިޔާ ކުރަމުންދާ ވެރިން، ޖިސްމާނީ އަނިޔާ، ބަޣާވާތް ކުރައްވައިގެން ތިބޭ ވެރިން ހަމަ ތި ވާހަކަފުޅު އެބަ ދައްކަވޭ. ދެން އެ ވާހަކަ ގަބޫލުކުރާނެ އިތުރު ދިވެހިރާއްޖޭގެ ރައްޔިތަކު ހަގީގަތުގަ ނެތް. އެހެން ވެގެނެއް ނޫންތޯ އެމްޑީޕީއަށް ވޯޓެއްގެ ފުރުސަތު ލިބިއްޖެ އަޣުލަބިއްޔަތު އަބަދުވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދެއްވަނީ. ވޯޓު ފޭރި ނުގަންނަހާ ހިނދަކު ރިޔާސީ އިންތިހާބަށް ބައްލަވާ، 105,000 މީހުންނަށް ވުރެ ގިނަ މީހުން އެއް ކެންޑިޑޭޓަކަށް ވޯޓު އެޅި މިންވަރު އެންމެ މަގްބޫލު ނޫން، އަންޕޮޕިއުލާ މީހުންނެއް ނޫންތޯ ވެރިކަމުގައި ތިއްބެވި. އެއް ކެންޑިޑޭޓަކު އެންމެ ގިނަ ވޯޓު ނެންގެވި އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓެއް ނޫންތޯ. އެހެންވީމަ ކޮން ވާހަކައެއްތޯ އިތުރަށް މި ދައްކާނީ؟ ދެން ސުޕްރީމް ކޯޓު މެދުވެރިގެ ރާއްޖޭގެ ހަމަ ރަނގަޅަށް ބޭއްވުނު އިލެކްޝަންސްތަކެއް ބާތިލްކޮށް، ކެންސަލްކޮށް ނުހަދާ ހަމަ އެއްގޮތެއް ނެތޯ. ރާއްޖޭގެ ރައްޔިތުންގެ އަތުން ދައުލަތުގެ ބަޖެޓުން 110 މިލިއަން ބޭކާރުކޮށްލި. 110 މިލިއަން ޒިންމާ އުފުލަން ޖެހޭނެ އިނގޭތޯ. މީގެ އަގު ދައްކަން ޖެހޭނެ. 110 މިލިއަން ބާތިލް އެއްޗެއްގެ ގޮތުގަ ހަދާލާފަ އެ ވޭސްޓް ކޮށްލިއޭ. ދިވެހިރާއްޖެ ދައުލަތުގެ ލާރި، ރާއްޖޭގެ ރައްޔިތުންގެ ލާރި، އަދި އާއްމު މީހުންގެ އަތުން ވެސް ދިޔަ ވަރު ތިބޭފުޅުން އެނގިވަޑާނެ. އިންތިޚާބު ކެންސަލްކޮށް، ލަސްކޮށް، މިހެން ހެދުމުގެ ސަބަބުން އަޅުގަނޑުމެން ހަނދާން ވެސް ނެތް މިހާރު އެ އިންތިޚާބު ކެންސަލްކޮށް އެ ހުރަސްއަޅަމުން ދިޔަ މިންވަރު ދަންވަރު ކޯޓު ހުޅުވައި ބައްލަވާ. އެކަމަކު ދުނިޔޭގެ ހުރިހާ ތަހުޒީބުތަކުން މިކަން އޮބްޒާވް ކުރަން މި ރާއްޖެ ވަޑައިގެން އެންމެހާ ބައިނަލްއަގްވާމީ ފަރާތްތައް ތަޖުރިބާކާރު، ދުނިޔޭގެ މިކަން ކުރާ ހަމަތައް އުސޫލުތައް ދަންނަ، ރަނގަޅަށް ދަނެވަޑައިގެން ތިބޭ ބޭބޭފުޅުން މިއޮތީ ވިދާޅުވެފަ ހަމަ މިނިވަންކަމާއެކުގަ ރަނގަޅަށް ދެފުށް ފެންނަ ގޮތަށް ވަރަށް ޕްރޮފެޝަނަލްކޮށް އިންޓަނޭޝަނަލް ސްޓޭންޑަޑްގަ ބޭއްވި އިންތިހާބުތަކެއް ރިޔާސީ އިންތިހާބުތައް ވެގެން ދިޔަ. އެހެން ނަމަވެސް ސުޕްރީމް ކޯޓުން ވަނީ އެ އިންތިހާބު ބާތިލް ކުރީ. ބާތިލް ކޮށްފަ ދެން އަނެއްކާވެސް އިންތިހާބު ބޭއްވީމަވެސް ހަމަ ދެވަނަ ބުރުގަވެސް އެންމެ މޮޅު ކާމިޔާބެއް ލިބިވަޑައިގަތީ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް. އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ޑަބަލް ކޮންފަމޭޝަން ހައްދަވަން ޖެހުނެ ނޫންތޯ ސުޕްރީމް ކޯޓުގެ ހުކުމެއްގެ މޮޅުކަމުން. އެ ހުކުމުގެ މޮޅުކަމުން ބަލިކޮށްފަ، ދެން ތިއްބެވި ކެންޑިޑޭޓު ބަލިކުރައްވާފަ އެބަ ޖެހުނު ޑަބަލް ކޮންފަމޭޝަން ހައްދަން. ގާސިމް އިބްރާހީމްއޭ ތިއޮތީ ބަލިކުރައްވާފައެއް ނޫންހޭ މިވަނީ އަދަދެއްގެ ވޯޓުގެ ތަފާތަކުން. ޔާމީނުއޭ ތިއޮތީ ބަލިކުރައްވާފައެއް ނޫންހޭ މިވަނީ ވަރެއްގެ ވޯޓަކުން. މިގޮތަށް ޑަބަލް ކޮންފަމޭޝަން ހަދަން ވެސް ޖެހުނޭ. ހަމަ ގައިމު ޝައްކެއް ނެތް ރަނގަޅަށް އިންތިހާބު ބޭއްވީމަ ނޫންތޯ ހަމަ އެއް ނަތީޖާއެއް ނެރެވިފަ އޮތީ ދެވަނަ ބުރުގަ ވެސް. އެހެން ނޫންތޯ؟ އެކަމަކު ބައްލަވާ. ފޮރެންސިކް ރިޕޯޓެކޭ ކިޔާފަ ގޮއްސަ ސުޕްރީމް ކޯޓުގެ ރިޕޯޓު ވެސް އަނެއް ފަރާތުން ދައުވާ ލިބޭ ފަރާތަށް ނުދީ، ދަންވަރު ކޯޓުގަ އެފުޅުން ނިންމުންތަކެއް ނިންމަވާފަ، އިންތިޚާބެއް ބާތިލް ކޮށްލާފި، 110 މިލިއަން ދައުލަތުގެ ބަޖެޓުން ވޭސްޓް ކޮށްލާފި. އިނގޭތޯ މި ހުރިހާ ކަމެއް ހިނގާފި، ވޯޓު ފޭރިގަނެފި. އިނގޭތޯ މި ހުރިހާ ކަމެއް ހިނގާ ދިޔަ. އެހެންވެ ކިހާ ކަންބޮޑުވާން ޖެހޭ މައްސަލަތައް ނޫންތޯ މި ހުންނަނީ. އެހެންވީމަ ހަމަ އެއާއެކުގަ އަދި ފޮރެންސިކް ރިޕޯޓޭ ވިދާޅުވެ ސުޕްރީމް ކޯޓުން އެތައް ބަޔަކު އިނގޭތޯ ދިރި ދުނިޔޭގަ ތިބި ބަޔަކު ހަމަ މަރާލާފައި މިވަނީ. ސުޕްރީމް ކޯޓު ރިއާޔަތްކުރި ރިޕޯޓު ބައްލަވާ، އޭގެ ސަބަބުން އެ ބޭބޭފުޅުގެ އަނބި އަނބިކަނބަލުން އެބަ ޖެހުނޭ ކޯޓުތަކަށް ދާން. ހެޔޮ ނުވާނޭ ސުޕްރީމް ކޯޓުން އެހެން ވިދާޅުވެފަ ވަންޏާ އެ އޮތީ މަރުވެފައެއް ނޫންހޭ. ސުޕްރީމް ކޯޓުގެ ހުކުމުގަ އެބަ ވޭ އެ ބޭފުޅުންގެ ފިރިކަލުން މިވަނީ މަރުވެފައޭ. ހެޔޮ ނުވާނޭ އެ ހުކުމް ތަންފީޒު ކުރަންޏާ ތިމަންނަގެ ދިރިދުނިޔޭގަ ހުރި ފިރިކަލުން އެބަ މަރާލަން އެބަޖެހޭ. އެގޮތަށް ނުހައްދަވައްޗޭ، ހެޔޮ ނުވާނޭ ކިޔާ އާދޭސްކޮށް ކޯޓުތަކަށް ދާން ޖެހުނޭ ބައެއް އަނބިކަނބަލުން އެބޭފުޅުންގެ. ސުޕްރީމް ކޯޓުގެ ހުކުމުގެ މޮޅުކަމުން އިނގޭތޯ. ދެން ހަމަ އެއާއެކުގަ ބައްލަވާ. މީގެ ކުރީގަވެސް ރައްޔިތުން މަޖިލީހުން ނިންމަވާފަ ހުންނާނެ ބައެއް ނިންމެވުންތައް ސުޕްރީމް ކޯޓުން އެޔަށް އަރާގެ ގޮތް. ސިވިލް ސާވިސް ކޮމިޝަންގެ ރައީސަކަށް ހުންނެވި ބޭފުޅާ ފަހުމީގެ މައްޗަށް ރައްޔިތުން މަޖިލީހުން ބޮޑު އަޣުލަބިއްޔަތަކުން ނޯ ކޮންފިޑެންސް ވޯޓު ނެގީމަ ވެސް ސުޕްރީމް ކޯޓު އޭގެ ތެރެއަށް ވަދެވަޑައިގެންފި، ވަދެވަޑައިގެންފަ ބުނެފި އެހެނެއް ނުހެދޭނެ. އިނގޭތޯ؟ އެ ކީއްވެގެންތޯ ނުހެދޭނެ؟ އޭގެ ވެސް އޮންނަނީ ގާނޫނު އަސާސީގަ ރަނގަޅަށް ސަރީހަ ދިވެހި ބަހުން ބަޔާންކޮށްފަ ވަނީ، ސިވިލް ސާވިސް ކޮމިޝަނުގެ މެމްބަރަކާ މެދުގަ އެކަށީގެން ނުވާ އަމަލެއް ކުރިކަމަށް މަޖިލީހުގެ ކޮމިޓީއަކަށް ފެނިއްޖެނަމަ، މީ ޖިނާއީ ކުށެއް ސާބިތުވާ ވާހަކައެއް ނޫނޭ. އެކަށީގެން ނުވާ ކަމެއް ކުރިކަމަށް ފެނިއްޖެ. އެ މަޖިލީހުގެ ކޮމިޓީގެ ތަހުގީގުން ފެނުނީ އެކަށީގެން ނުވާ ކަމެއް އެ ބޭފުޅަކު ކުރެއްވި ކަމަށް. ފެނުނީމަ ދެން ހައްދަވަން ޖެހޭ ގޮތް ވެސް އޮވޭ. ގާނޫނު އަސާސީ މަޖިލީހުގެ ފްލޯއެއް ފޮނުއްވާށޭ. ފޮނުއްވީމަ މަޖިލީހު ފްލޯއިން އެގޮތަށް ފާސް ވީމަ ހިސާބުން އެ ނިމުނީއޭ. އިތުބާރު ނެތްކަމަށް ނިމިއްޖިއްޔާ ހިސާބުން ނިމުނީއޭ، ޚަލާސްއޭ. ދެން އަދި މި މައްސަލަ ހުށައެއް ވެސް ނޭޅޭނެ ކޯޓަކަށް ވެސް. އިނގޭތޯ؟ އެހެން ނަމަވެސް މީގެ ތެރެއަށް ވެސް ސުޕްރީމް ކޯޓު ވަދެވަޑައިގެން ރައްޔިތުންގެ މަޖިލީހުގެ އެ ނިމުން ބާތިލްކޮށްފި. އެ ނިމުން ބާތިލްކުރުމަކީ ރައްޔިތުންގެ ބާރު ކަނޑުވާލުމޭ، ގާނޫނު އަސާސީއާ ޚިލާފަށް. ދެން މި ވާހަކަ ދެއްކީމަ ރާއްޖޭގެ ރައްޔިތުންގެ މައްޗަށް ދައުވާ މި ކުރަނީ ބިރުދައްކަން. އަޅުގަނޑުމެންނެއް ބިރެއް ނުގަންނާނެ. އަޅުގަނޑުމެން އަގު ދައްކާގެން ހޯދި ހައްގެއް މީ. އަޅުގަނޑުމެން ސުޕްރީމް ކޯޓު ބުނެގެންނޭ ކިޔާފަ އަނެއްކާ އަލުން 30 އަހަރު ފަހަތަކަށް ދާކަށެއް ނެތީމު. އަޅުގަނޑުމެންނަށް މާ އުފާވެރިކަން ލިބޭ. އަޅުގަނޑުމެންގެ ޖަލުގަ އޮވެގެން ވެސް އަޅުގަނޑުމެން މި ހައްގު ބަސް ބުނުމުގަ ދެމިތިބުމުން. އަޅުގަނޑުމެން އަޅުވެތިއެއް ނުވާނަން. އެއްވެސް މީހެއްގެ އަޅުވެއްޗެއް ނުވާނަން. އަޅުގަނޑުމެން ނަގަހައްޓަންޖެހޭ ގާނޫނު އަސާސީއެއް އެބައޮތް. އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލުތަކަށްޓަކާ އަޅުގަނޑުމެން އަޑު އުފުލަން ޖެހޭނެ. އަޅުގަނޑުމެން ނޭދެން އަޅުގަނޑުމެންގެ ދަރިން ބައްޕަމެން ތި މަސައްކަތް ނުކުރެއްވީމައެއް ނޫންހޭ ތިމަންނަމެން އަޅުވެތިވެ ތިމަންނަގެ މައްޗަށް ނާއިންސާފުތައް މި ގާއިމު ކުރަމުން މި ދަނީ ކޯޓުތަކުންނާ މި ގައުމުގަ އޮންނަ ވެރިކަންތަކުން. އެ ބަސް އަޅުގަނޑުމެންނަށް ރައްދުވާކަށް އަޅުގަނޑު ހަމަ ގައިމު ބޭނުމެއް ނޫން. އަޅުގަނޑުމެން މި މާފަންނު އުތުރުގެ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން. އަޅުގަނޑު ދެމިހުންނާނަން އެބޭފުޅުންގެ ހައްގުގަ ބަސް ބުނުމުގަ. އަޅުގަނޑުމެން ކޮންމެ ފަދަ ދައުވާއެއް ކުރިޔަސް، ކޮންމެ ފަދަ އެކޮޅުކޮޅުން އެލުވިޔަސް އަޅުގަނޑުމެން ހައްގު ބަސް ބުނުމުގަ ތިބޭނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ މި ރާއްޖޭގެ މިނިވަންކަން، ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމާ ފަރުދީ މިނިވަންކަން ހޯދާދިން ބަޔަކީ ކޯޓުތައް ނޫންކަން. ކޯޓުތަކަކީ އޭރުގެ ގާނޫނު އަސާސީގަސް ބަޔާންކޮށްފަވާ ގޮތުން އިނގޭތޯ، ކޯޓަށް ހުށަހެޅޭ، ދައުލަތުން ދައުވާ ކުރާ މައްސަލައެއް ކޯޓަށް ހުށަހެޅޭ މައްސަލަތަކަށް ކޮންމެ މީހަކަށް ވެސް ޖިނާއީ ދައުވާގަ ކުށުން ބަރީއަވުމަށްޓަކާ ވަކީލަކު ބޭނުން ކުރަން ޖެހޭނެ ބުނެ ޞަރީޙަ ބަހުން އެ ހައްގު ދީފަވޭ. އެ ހައްގު ވެސް ނިގުޅާގަނެގެން މުޅި އެތައް ޖީލްގެ ޒިންދަގީ ދުއްވާލި ފަރާތެއް މި ރާއްޖޭގެ ކޯޓުތަކެއް. މިހެން ދަންނަވާއިރުގަސް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ ފަނޑިޔާރުން އެބަ ތިބި. އެ ފަނޑިޔާރުންގެ ހައްގުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އެ ފަނޑިޔާރުންގެ މިނިވަންކަން ނެގެހެއްޓުމަށް، އެ ފަނޑިޔާރުންނަށް އޮތް ބިރުވެރިކަމުން ސަލާމަތް ކުރުމަށް، އެ ފަނޑިޔާރުންނަށް ކެރިވަޑާ ނުގަންނަވާތީ އަޅުގަނޑު މި ދައްކަނީ. ހަމަ އެފަދައިން ވަކީލުންނަށް ވެސް ކެރިވަޑާ ނުގަންނަވާތީ އެބޭފުޅުންގެ ހައްގުގަ އަޅުގަނޑު މި ދައްކަނީ. އެހެން ވީމާ، އަޅުގަނޑުމެން މި ރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ވެސް ހަމަ އިލްތިމާސް ކުރަން މި ރާއްޖޭގެ ވޯޓާ ކުޅެ ނުހައްދަވައްޗޭ. ވޯޓުގެ ހައްގަކީ މި ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގެކޭ. ވެރިކަމަކީ، ނޫނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު ކަމަކީ، ވޯޓުގެ ޒަރީއާއިން ހޯދާ އެއްޗެކޭ، ކޯޓުން މެދުވެރިވެގެން ހޯދާ އެއްޗެއް ނޫނޭ. ބަޣާވަތަކީ ބޮޑުވެގެންވާ ހަރާން ކަމެކޭ. މިކަންކަން ހަނދާން ކުރަން ޖެހޭނެ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން. ޚިޔާލު ފާޅުކުރުން މިނިވަން ކަމަކީ އަޅުގަނޑު މަރުދުވަހާ ހަމައިން އަޅުގަނޑު ދިފާއު ކުރާނެ އެއްޗެއް. ދެން މިއަދުގެ ހުކުމްގަ އެބަ ބުނޭ މި ރައްޔިތުންގެ މަޖިލީހަށް ވެސް އެބަ ކަންތައްތަކެއް މަތިކޮށްފަ. އަދި އެ ކަންތައްތައް ކުރުމަށް ކަނޑައަޅާފަވާ މުއްދަތު ވެސް މިވަނީ ހަމަ ގާތްގަނޑަކަށް ހަފްތާއަކަށްވުރެސް ކުޑަ ދުވަސް. ހަ ދުވަހުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުން މިހާރު އިލެކްޝަންސް ކޮމިޝަނަށް އިތުރު މެމްބަރުން އައްޔަންކޮށް، އިންތިޚާބުގެ އެންމެހާ ކަންތައްތައް ނިންމަން ޖެހޭނެ ކަމަށް. ކޮބާތޯ މި ރައްޔިތުންގެ މަޖިލީހަށް މިކަން ކުރެވިދާނެތޯ؟ ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުން ތަމްސީލް ކުރާ ތަނެއް. ރައްޔިތުންގެ މަޖިލީހުން ނިންމަން ޖެހޭ ކަންތައްތައް އެނގޭނެ ރައްޔިތުންގެ މަޖިލީހެއް ގާނޫނު ހަދާ ތަން. އެއީ ރައްޔިތުންގެ މަންދޫބުން. ސުޕްރީމް ކޯޓަކީ އަންއިލެކްޓެޑް ބައެއް. އިލެކްޓެޑް ބައެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހަކީ އިލެކްޓެޑް ބައެއް. ރައްޔިތުން ވޯޓު ދީގެން ހޮވާ ބައެއް. އެހެންވީމަ ރައްޔިތުން މަޖިލީހުން ކަންތައް ކުރާ ގޮތް އޮތީ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ، ކުރަން ޖެހޭނެ ގޮތް މެންޑޭޓް އޮތީ ގާނޫނު އަސާސީއާ ގާނޫނުގަ ބަޔާންކޮށްފަ. އެ އުސޫލުން ރައްޔިތުންގެ މަޖިލީހުން މަސައްކަތް ކުރަން ޖެހޭނެ. ހިތާމަޔަކީ މި ރާއްޖޭގެ ބަޣާވާތެއް ކުރި ބަޔަކާ، މި ރާއްޖޭގެ ޖުޑިޝަރީން ކޮންމެ ފަދަ ކަމެއް ކުރި ކަމުގައި ވެސް އެކަމުގެ ދިފާއުގަ ތިބޭ ބަޔަކު މި ރާއްޖޭގަ ވެސް މި ރައްޔިތުން މަޖިލީހުގަ ތިއްބެވިކަން. އެކަމާ ހުރެގެން އަޅުގަނޑުމެންނަށް ބޮޑެތި ދަތިތަކާ ގޮންޖެހުންތައް މި ކުރެވެނީ. އެހެން ނޫންނަމަ މި ރާއްޖޭގެ ޖުޑިޝަރީ މިހާރު އޮންނާނެ އިސްލާހު މި ބާވަތުގެ ހުކުމް ވެސް އަންނާނެ ގޮތެއް ދިމައެއް ނުވާނެ. އެކަމަކު އެގޮތަށް ކަންތައް ދިމާ ނުވީ މިދެންނެވި ފަދައިން ރައްޔިތުން މަޖިލީހުގަ ވެސް ސުޕްރީމް ކޯޓާ ކޯޓުތަކުގެ ނިވާފަތްގަނޑަކަށް ވަދެވަޑައިގެން ތިބި ބޭފުޅުންތަކެއް ތިބުމުގެ ސަބަބުން. އެހެންވީމާ، އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އެމްޑީޕީ މަސައްކަތް ކުރާނީ ގާނޫނު އަސާސީ ނަގަހައްޓަން، ރައްޔިތުން މަޖިލީހު ތެރެއިން ވެސް ގާނޫނު އަސާސީ ނަގަހައްޓަން. ސުޕްރީމް ކޯޓުން އަދި ކޮންމެ ކޮންމެ ވާހަކައެއް ވިދާޅުވިޔަސް އަޅުގަނޑުމެން ނުޖެހޭ ނޫންތޯ އެއަށް ތަބާވާކަށް؟ އެއީ ރައްޔިތުން އިންތިހާބު ކޮށްފައިވާ ވަކި މިނިވަން މުސްތަގިއްލު މުއައްސަސާއެއް. އިނގޭތޯ؟ މިދަނީ މިނިވަން މުއައްސަސާއެއް. އެހެންވީމަ، މި މިނިވަން މުއައްސަސާ އަޅުގަނޑުމެން މިކަންތައްތައް ކުރާއިރުގަ ކޮންމެހެނެއް އޭގެ ތެރެއަށް ނާޖާއިޒު ނުފޫޒެއް ފޯރުވަން އެހެން ފަރާތަކުން އުޅޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ކުރާނެ ގާނޫނު އަސާސީގަ ވާގޮތުން މަތިން. ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ރާއްޖޭގެ ކޯޓުތަކުން އިލެކްޝަންސް ކޮމިޝަންގެ މައްޗަށް އެބޭފުޅުންގެ ނަޒާހަތްތެރިކަން ނަގާލި ކަމަށް ވިދާޅުވާ އިރުގަ، ނަޒާހަތްތެރިކަން ނެތްކަމަށް ވިދާޅުވެ ހުކުމް ކުރިއިރު މި ދެންނެވި ކަހަލަ ފަނޑިޔާރުން ވާހަކަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި. އަދި ބައްލަވާ މި ރާއްޖޭގަ އެ ގާއިމު ކުރުއްވަން އުޅުއްވާ މިންގަނޑެއް ހެޔޮނުވާނެ ނޫންތޯ؟ ރާއްޖޭގެ މި މުސްލިމު އުއްމަތުގެ މައްޗަށް ޝަރީއަތް ކުރައްވަން ބަރަހަނާ ފިލްމު ކުޅެ، ބަދުއަޚުލާގީ އަމަލު ހިންގިކަން ލޯމައްޗަށް ސާބިތުވެ ތިލަވެފައިވާ ބޭބޭފުޅުން ތިއްބަވައިގެން މި މުސްލިމް އުއްމަތުގެ މައްޗަށް ހުކުމް އިއްވުމަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތްކަމުގެ މި މިންގަނޑު މި އުޅެނީ ނަގަހައްޓަން އިސްޓެބްލިޝް ކުރަން. ހެޔޮނުވާނެ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ދަރިންނާ ހިސާބަށް ގެންދަން ބޭނުންވާ މެސެޖެއް ނޫން މީކީއެއް. ގައުމެއްގަ ވެއްޖިއްޔާ ގައުމުގެ ރައްޔިތުންގެ މައްޗަށް ނިޔާ ކަނޑައަޅުއްވަން ތިއްބަވަން ޖެހޭ ފަނޑިޔާރުންނަކީ މިފަދަ ބޮޑެތި ބޮޑެތި ތުހުމަތުތައް ލޯމައްޗާ ހަމަޔަށް ތިލަވެފަވާ މީހުން ކަމަށް އަދި އެ ބޭފުޅުން ތިއްބަވަން ޖެހޭނެ ކަމުގެ މެސެޖު އަޅުގަނޑުގެ ދަރިންގެ ދަރިންނާ ހަމަޔަށް ގެންދާކަށެއް އަޅުގަނޑުމެން ނެތީމެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުގަނޑުމެން ދަރިންނާ ހަމަޔަށް މީ މިންގަނޑު ކަމަށް ދައްކާދޭ އެގޮތް ހާމަކޮށް އެގޮތަށް އެކަންތައްތައް ގެންދާކަށެއް އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ބޭނުމެއް ނޫން. ދުނިޔޭގެ ގައުމުތަކުގަ އިނގޭތޯ، މިސާލަކަށް ދަންނަވާނީ ކަމަށް އެމެރިކާގަ ޖުޑިޝަލް ހަޔާތްކެނޑުމެއް އައި ކޮންމެ ވަގުތެއްގަ، ދުނިޔޭ ގައުމުތަކަށް ޖުޑިޝަލް ހަޔާތްކެނޑުންތައް އައިސް އެބަވޭ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ 18 ވަނަ ގަރުނު، 17 ވަނަ ގަރުނުގެ ވާހަކަ. އެ ޒަމާނުގަ އެކަންތައްތައް އެހެން ވީމާ، އޭގެ އަލީގަ، އޭގެ މިސާލެއް ގޮތުން، އޭގެ މިސާލު ނަންގަވައިގެން، އެކަންތައްތަކުގެ ތަޖުރިބާގަ މިހާރު އެ ގައުމުތަކުގަ މިނިވަން އިންޑިޕެންޑެންޓް ޖުޑިޝަރީތައް ގާއިމުވެފަ ވާނީ. ބަރަހަނާ ފިލްމު ކުޅުމުން ދުރުހެލިވެގެން ވާ، ބޮޑެތި ބްލެކްމެއިލް ކުރެފަ ކަމު ތުހުމަތުން ދުރުހެލިވެގެން ވާ، ކޮރަޕްޝަންގެ ތަކުން ދުރުހެލިވެގެން ވާ، ކޯޓުތަކުން ޝަރީއަތް ހުކުމް އައިސްފަ ތިބިކަމުގެ ޝަރީއަތްތައް ކޮށް ހުކުމް އައިސްފަވާ ފަނޑިޔާރުންގެ ގޮތުން ދުރުހެލިވެގެން ވާ މީސްމީހުންގެ މައްޗަށް އެކުލެވޭ ފަނޑިޔާރު ތައުލީމީ އެކަން ކިޔަވައިގެން ތިބި އިނގޭތޯ؟ ހަމައެކަނި ކައިވެނި ވަރި ކިޔަވައިގެނެއް ނޫން. ރަނގަޅަށް ކިޔަވައި ގާނޫނު ލޯ ރަނގަޅަށް ދެނެވަޑައިގެން ތިބި ފަނޑިޔާރުންގެ މައްޗަށް އެ ގައުމުގެ ފަނޑިޔާރުގެ މިހާރު އައިސްފަ މި ވަނީ މިދެންނެވި ކިހާ ތަޖުރިބާ. މިސާލެއް ގޮތުގަ އެމެރިކާގެ އެންމެ މަގްބޫލު އެއް ރައީސަކީ އިނގޭތޯ؟ އެންމެ މަގްބޫލު އަދި މިހާރުވެސް އެންމެ ތާރީހުގަ ލިބިގެންވާ އެންމެ ކުޅަދާނަ އެއް ހުޝިޔާރުވެރި އެންމެ ރެސްޕެކްޓެޑް އެއް ރައީސަކީ އެބްރަހަމް ލިންކަން. އެހެން ނޫންތޯ؟ އެބްރަހަމް ލިންކަންގެ ޒަމާނުގަ އެތައް ބަޔަކު ހިފާ ހައްޔަރުކުރި މިދެންނެވި ގޮތަށް ފަނޑިޔާރުން ޖުޑިޝަލް ހަޔާ ކެނޑުމުގެ ތެރޭ. އިނގޭތޯ؟ ޖެނެރަލް އެންޑްރޫ ޕޯޓާ އެރެސްޓް ކުރި، ޖަޖް ވިލިއަމް މެތިއު މެރިކް އިނގޭތޯ؟ އެރެސްޓް ކޮށްފަ އެއީ ހޭބިއަސް ކޯޕަސްގެ މައްސަލައަކާ ގުޅިގެން މިދެންނެވިހެން މީހަކު ގެންނަން ދަންވަރު ކޯޓު ހުޅުވާގެން މި އަމުރު ކުރަނީ. މުޅިން ގާނޫނު އަސާސީއާ ޚިލާފަށް. އެބްރަހަމް ލިންކަން ނޫނިޔާ މި ޖެނެރަލުން އެންގީ އެ ފަނޑިޔާރު ހިފާ ހައްޔަރު ކުރާށޭ. އިނގޭތޯ؟ އަދި އެ ފަނޑިޔާރުގެ މުސާރަ ވެސް ކަނޑާލުމަށް. އިނގޭތޯ؟ ހަމަ އެއާއެކުގަ ރޮޖަ ބީ ޓޯނީ ކިޔާ އުއްތަމަ ފަނޑިޔާރެއް އުޅުއްވާނެ. ޖުޑިޝަލް ހަޔާ ކެނޑުމެއް އޭނަ ގެނެސްފަ ވަނީ. އިނގޭތޯ؟ ވަރަށް ތާރީހުގަ ލިޔެވިގެންވާ ބޮޑެތި ވަރަށް ހަޔާ ކެނޑި މައްސަލަތައް ނިންމާފަ ބޭފުޅެއް. އެބޭފުޅުން ނިންމެވި ނިންމުންތަކަށް އެބްރަހަމް ލިންކަން ބަލާވެސް ނުލި. ކޯޓުން މި ފަނޑިޔާރު އިންނަވާގެން ދަންވަރު ކޯޓު ހުޅުވާ އަންގަނީ އަންނާށޭ، ގެންނާށޭ، އެ ހައްޔަރު ކުރެވޭނެ މީހަކު. އަޅާވެސް ނުލެއްވި. ކީއްވެތޯ؟ ޖުޑިޝަލް ހަޔާ ކެނޑުމެއް އައިކަން އެބަ އެނގޭ. އެބްރަހަމް ލިންކަން މިއިން އަޅާވެސް ނުލައްވާ ހުންނަވާފަ އެންމެ ފުރަތަމަވެސް ބަސްފުޅެއް ވިދާޅުވީ ކޮންގްރެސްގަ. އެބޭފުޅާ ޖަވާބުދާރީވާން ޖެހިވަޑައިގަން ތަނުގަ، ކޮންގްރެސްގަ، ކޮންގްރެސް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ވިދާޅުވަނީ ދެތިން ވާހަކަފުޅެއް ފާހަގަކޮށްލެއްވި. އެއް ވާހަކައެއްގެ ގޮތުގަ ވިދާޅުވީ، ރައްޔިތުން އިންތިޚާބު ކުރާ ސަރުކާރެއް ވެރިއެއް ބަޣާވާތެއް ކޮށްގެން އަންނަ ސަރުކާރެއް ނޫން. އިނގޭތޯ؟ ސުޕްރީމް ކޯޓެއް މެދުވެރިގެން އަންނަ ސަރުކާރެއް ނޫން. ރައްޔިތުންގެ ސީދާ ވޯޓުން އިންތިޚާބު ކުރައްވާގެން އަންނަ ވެރިޔަކު ވީކު ވާން ޖެހޭހޭ، ބަލިކަށި ވާން ޖެހޭހޭ، އެ ވެރިކަން، އެ ރައްޔިތުންގެ ވެރިކަން ނުނެގެހެއްޓޭނެހާ. އިނގޭތޯ؟ މި ސުވާލު ކުރެވޭ. ދެން ވިދާޅުވީ، ހަމައެކަނި ތަންފީޒު ކުރެވެން ޖެހޭ ގާނޫނަކީ ހޭބިއަސް ކޯޕަސް ގާނޫނުހޭ. އެއީ މިދެންނެވި ދަންވަރު ކޯޓު ހުޅުވާގެން މިއެން މީހުން ގެންނާށޭ ބުނީމަ ގެންނަން ޖެހޭ އެ ގާނޫނުހޭ ތަންފީޒު ކުރެވެން ވީ. ދެން ހުރިހާ ގާނޫނެއް ހުރިއްޔާ ހުރި ގާނޫނެއް ސަސްޕެންޑް ވާން ވީހޭ. އެކީ ނޫނޭ އެ ކަންތައް ކުރަންވީ ގޮތެއް. ދެން ވިދާޅުވީ، މިސާލެއް ގޮތުގަ ކަމެއް ގޯހުން ކުރެވިފަ ވާ ކަމުގަ ވަނީ ނަމަވެސް، އިނގޭތޯ؟ އެ ކުރެއްވި ކަމަކީ ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް، ރައްޔިތުންގެ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަމުގެ މައްޗަށް އެކަމަށް ބަރޯސާވެގެން ކުރެއްވި ކަމަކަށް ވާން ޖެހޭނެ. ނިމުނީ، އެހާ ހިސާބުން ނިމުނީ. އެބްރަހަމް ލިންކަންގެ މައްޗަށް ދައުވާއެއްވެސް ކުރެއްވީކީއެއް ނޫން. އިނގޭތޯ؟ ދެވަނަ ދައުރަކަށް ހޮވިވެސް ވަޑައިގަތީ. އިނގޭތޯ؟ ފަހުން ސުޕްރީމް ކޯޓުގެ ހުރިހާ ނިންމުންތައް ބާތިލް. އިނގޭތޯ؟ މުޅިން ބާތިލް. މުޅި އެމެރިކާގެ ތާރީހުގަ، ދުނިޔޭގެ ތާރީހުގަ ލިޔެވިގެން ވާނެ ރޮޖާ ބީ ޓޯނީމެން ނިންމަވާފަ ހުރި ބައެއް ނިންމުންތައް. ކަޅު ނަސްލުގެ މީހުން، ލިންކަން މަސައްކަތް ކުރެއްވީ ސްލޭވަރީ އުވާލަން، އެހެން ނޫންތޯ؟ އެ މަސައްކަތް ކުރެއްވިއިރުގަ ސްލޭވަރީ ގެންގުޅުމަށް ތާއީދު ކުރެއްވި ފަނޑިޔާރުން މި އަމިއްލަ ޒާތީ ގޮތުން ވެސް ފަނޑިޔާރުންނަކީ، އެ ފަނޑިޔާރު ރޮޖާ ބީ ޓޯނީއަކީ ކަޅު އަޅުން ގެންގުޅުއްވި ބޭފުޅެއް. އެހެން ވީމާ އެބޭފުޅާ އިސްކުރެއްވީ އެބޭފުޅާގެ މަސްލަހަތު ނަގަހައްޓަން. މިކަހަލަ ޖުޑިޝަލް ހަޔާ ކެނޑުމެއް، މިދެންނެވި ކަހަލަ ޖުޑިޝަލް ހަޔާ ކެނޑުމެއް އެ ރާއްޖޭގެ، މިދެންނެވި އެމެރިކާގެ އެ ޒަމާނުގަ އައިސް ވަނީ. އެއިން އިބްރަތްތައް ލިބިގެން ގޮސް މިހާރު އިންސާފު ގާއިމުވާ ކަހަލަ ޖުޑިޝަރީތައް ދުނިޔޭގަ އައިސް މި ވަނީ. މިރާއްޖޭގަ ބައްލަވާ. މިރާއްޖޭގަ އަނެއްކާ އަޅުގަނޑުމެން އަލުން އަނބުރާ މިމަސައްކަތް ކުރަން ޖެހުމަކީ ހާދަހާ ހިތާމަވެރި ކަމެކޭ. 21 ވަނަ ގަރުނުގަ 2014 ވަނަ އަހަރުގަ މިމަސައްކަތް ކުރަން ޖެހުމަކީ ހާދަހާ ހިތާމަހުރި ކަމެކޭ. އެހެން ގައުމުތަކުގަ ޑިމޮކްރަސީއާ ރަނގަޅު ގަވަނަންސް އައިސް އޮތީ ދާޚިލީ ހަނގުރާމަ ކޮށްގެން. އިނގޭތޯ؟ މިރާއްޖޭގެ މާތްރަސްކަލާނގެ ރަޙްމަތްފުޅު މިންވަރު ކުރެއްވި ދާޚިލީ ހަނގުރާމައަކަށް ނުގޮސް، ލޭ ނުއޮހޮރުވާ އިރާދަ ކުރެއްވީތީވެ، ލޭ އޮހޮރުވީ އިނގޭތޯ ޖަލުތޭގަ ބޮލަށް ބަޑިޖަހާ. އެހެން ނަމަވެސް، ދާޚިލީ ހަނގުރާމައެއްގެ ސިފައިގަ މިކަން ނުކޮށް، ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ލިބުނު. އެހެން ނަމަވެސް، އަނެއްކާ އަލުން އަނބުރާ އަޅުގަނޑުމެން އެ ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ މުގުރާލާ، ދާޚިލީ ހަނގުރާމައެކޭ ގެންދާ ހިސާބަށް މިއޮއް ގެންދަނީ ހުކުމްތަކުންނާ ވެރިކަމުގަ ތިއްބަވާ ބޭފުޅުން. ހެޔޮނުވާނެ ނޫންތޯ؟ މިކަމަށްޓަކާ އެކަނިވެސް އަޅުގަނޑުމެން މިރާއްޖޭގެ އިންސާފު، ރާއްޖޭ ރައްޔިތުންނަށް ހައްގުވާ އިންސާފު ހޯދުމަށް ވަކާލާތު ކުރާ މީހުންނަށް ވޯޓެއް ދެއްވުން އެންމެ އައުލާކަން ބޮޑުވެގެން ވާނީ. މި ވޯޓު ދެއްވަން ތިއްބެވި ބޭފުޅުންނާ އެ ބޭފުޅުންގެ ދަރިންނާ ދަރިންނަށްޓަކާ، މި ރާއްޖޭގެ މުސްތަގުބަލަށްޓަކާ، މި ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ނުކޮށެއް ނެތް ވާކަށެއް، މި ރާއްޖޭގެ އެއްކަމެއް ވެސް ހަމަ ހިލާ ފްލެޓެއް ވެސް އެޅޭކަށެއް ނެތް، ރާއްޖޭގެ އެއްކަމެއް ވެސް ވާކަށެއް ނެތް، އާސަންދަ ވެސް ދާއިމީ ގޮތަކަށް އޮންނަ އެއްޗެއް ގޮތުގަ ވާކަށެއް ނެތް، މި ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ނުކޮށް. އަޅުގަނޑު ވަރަށް ކަންބޮޑުވޭ، ޔާމީން އަބްދުލް ގައްޔޫމް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ވަޑައިގެން، މި ރާއްޖޭގެ ޖުޑިޝަރީއާ މެދުގަ ޗުއްޕު ވެސް ވިދާޅުނުވި. މިކަން މިހެން އޮތްއިރުގަ މީ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނާ މުޅި ދުނިޔެއިން ގޮވަމުންދާ ވާހަކަ. އެންމެ ކަންބޮޑުވާކަން މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕްރޮސެސްއަށް އޮތް އެންމެ ބޮޑު ހުރަސްގެ ގޮތުގަ މުޅި ދުނިޔެ ސިފަކުރަނީ މި ރާއްޖޭގެ ޖުޑިޝަރީ، ސުޕްރީމް ކޯޓް. އެހެންވީމަ، މިކަން ފާހަގަ ނުކުރެއްވުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ޝައްކު ކުރެވޭ، ޔާމީން އަބްދުލް ގައްޔޫމް ރައީސުލްޖުމްހޫރިއްޔާ މި ރާއްޖޭ ޖުޑިޝަރީގެ ފުލް ކޮންޓްރޯލް ކުރައްވައިގެން އުޅުއްވާކަން. އެހެން ވެގެން އަޅުގަނޑު މި ބޭނުންވަނީ ތިން ބާރު އެއްވިޔަ ނުދިނުމަށްޓަކާ، މި ރާއްޖޭގެ ސަރުކާރާ ޖުޑިޝަރީ ޖަވާބުދާރީ ކުރުމަށްޓަކާ އެމްޑީޕީގެ ތިލަފަތަށް ވޯޓު ދެއްވާށޭ ދިވެހިރާއްޖޭގެ ރައްޔިތު. މި ފުރުސަތުގެ ބޭނުން ހިއްޕަވައްޗޭ، ނަންގަވާ ނުލައްވައްޗޭ. އިންތި، އަދި މިއަދުގެ މި ހުކުމަށް ބަލާލާއިރުގަ ތަފާތެއް އަނެއްކާވެސް އެބަ ފާހަގަކުރެވޭ. އެއީ މި ހުކުމް އިއްވި ގޮތާ ޚިލާފަށް މިހާރު މި ހުކުމް މި ލިޔެވިގެން ނޫނިއްޔާ ނޫސްތަކަށް ފޮނުވިއިރުގަ ތަފާތަކެއް އެބަ ހުރި. ދެން އަޅުމެން ހަމަ މި ބަލާލާފިން މި ކިހާވަރެއްގެ ތަފާތަކެއްތޯ މިއައީ ނޫނިއްޔާ ކިހާ ހިސާބަކުންކަން ތަފާތު އައިސްގެން މިއުޅެނީ. ދެން ބަލާލިއިރުގަ ރާއްޖޭގެ ހުރިހާ މީޑިއާތަކެއްގަ ފުރަތަމަ މި ޚަބަރު ކަވަރ ކުރިއިރުވެސް ހަމަ އެންމެންނަށް ލިޔެފަ އޮތީ އެކައްޗެއް. އަދި ހަމަ އޭގެ އިތުރުން މި ހުކުމް އަޑުއަހަން ނޫނިއްޔާ މިއަދުގެ ޝަރީއަތަށް އަޑުއެހި އާންމު އެހެން ފަރުދުންނަށްވެސް ހަމަ ފާހަގަކުރެވޭ ގޮތުގަ ހުކުމް އިއްވި ގޮތަކަށް ނޫން މިހާރު ހުކުމްގެ މި ރިޓަން ޑޮކިއުމެންޓް އައިސް މިވަނީކީ. އޭގަ ބުނާ ގޮތުން ނަމަ މި ހުރިހާ ކޮމިޝަނުގެ މިހާރު ތިބޭ ހުރިހާ މެމްބަރުންނަށް ޖަލު ހުކުމް އައިސްފަވޭ މި ހުކުމް ފުރަތަމަ އިއްވިއިރުގަ. އެހެނަސް މިހާރު ހުކުމް ލިޔެވިގެން ފެކްސް ކޮށްފަ ހުކުމަށް ބަލާލާއިރުގަ މި ހުކުމް މިވަނީ ހަމައެކަނި ފުވާދު ތައުފީޤް، މި ފުވާދު ތައުފީޤަށް ޖަލު ހުކުމެއް އައިކަމަށް. ދެން އަދި ބައެއް މީޑިއާތަކުގަ މިހާރު އެ ހުކުމް ތަފާތުވި ވާހަކަ ލިޔެފަވާއިރުގަ މި ގާނޫނީ ވަކީލެއްވީމަ ހަމަ އަހާލާ ހިތްވޭ ކިހާވަރަކަށް މި ހުކުމް ބަލާނީ ކޮން އިރަކު އިއްވާ ހުކުމެއްތޯ ނޫނިއްޔާ ފުރަތަމަ އިއްވާ ހުކުމާ ފަހުން ލިޔެވިގެން އަންނަ ހުކުމާ ތަފާތެއް ހުރެގެން އެއަށް އަމަލު ކުރަން ޖެހެނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް އިނގޭތޯ، ހަމަ ވަކި ކަމެއް ނުކުރައްވާނެކޭ ހަމަ އެއްގޮތަކަށް ވެސް ދަންނަވާކަށެއް ނުކެރޭ. އިނގޭތޯ، ތިޔަ ވިދާޅުވި ގޮތަށް ވެސް ކަންތައް ވެފަ އޮވެދާނެ. އަޅުގަނޑު އެ ޝަރީއަތުގެ މަޖިލީހުގަ ނެތީމު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަކަށް ކަންނޭނގެ. އެހެން ނަމަވެސް ނޫސްވެރިން އެތަނުގަ ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ ބަސްފުޅުން މިހާރު އެ އެނގޭ ހާމަވަނީ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް އެގޮތަށް ކަންތައް ނުކުރައްވާނެކޭ ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ދަންނަވާކަށެއް ނުކެރޭނެ އިނގޭތޯ. ކޮންޗެއްތޯ ހުކުމަކަށް ވާނީ؟ ހުކުމަކީ އެބޭފުޅުން ޝަރީއަތުގެ މަޖިލީހުގަ ދެ ޚަސްމުން ތިއްބަވައިގެން އެ ވަގުތު އެ ނިޔާ ކަނޑައަޅުއްވާ އިއްވަވާ އިއްވުން. އެއަކީ ދެން ފަހަކުން އެބޭފުޅުން އަނެއްކާ ކޮޓަރިފުޅަށް ވަދެވަޑައިގެން އެއަށް ބަދަލު އުނި އިތުރު ގެންނަވައިގެން ކަންތައްތައް ކުރައްވާ ގޮތެއް ނޫން. އިނގޭތޯ؟ އެގޮތަކަށް އޮންނަ ކަމެއް ނޫން. ތި ވިދާޅުވި ނޫސްވެރިން ތިއްބަވާފަ ޚަސްމުން ތިއްބަވައިގެން ހުކުމް އިއްވެވި ގޮތާ ޚިލާފަށޭ މިހާރު އަނެއްކާ އެ ޕްރިންޓު ކޮށްގެން ހުކުމް ނެރޭއިރު މި އޮންނަނީ. އެހެން ނުވާނެކޭ އަޅުގަނޑު ދަންނަވާކަށް އެއްގޮތަކަށް ނުކެރޭނެ. އިނގޭތޯ؟ އެވަރުގެ ހުކުމެއް ނޫން މިހިރަ އަންނަނީކީ. މާ އަޖައިބު އަންތަރީސް ވަނީ ހުކުމްތައް މިހިރަ އަންނަނީ. އަދި ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ މީ ކުރީގަ ރިޔާސީ އިންތިޚާބު އޮތްއިރުގަ ސުޕްރީމް ކޯޓުން ކަންތައް ކުރެއްވި ގޮތް. އިނގޭތޯ؟ ނޫސްވެރިޔަކަށް ހަމަ އެއްވެސް މީހަކަށް އިލެކްޝަންސް ކޮމިޝަނުގެ އިންތިޚާބުތައް ބާއްވަމުން ދިޔަ އިރުގަ އެ ތަނަކަށެއް ވަދެވަޑައިގެން ނުގަނެވޭނެ ކަމަށް ފޯނެއް ނޫނިޔާ ކެމެރާއެއް މިއިން އެއްޗެއް ހިއްޕަވައިގެން. ހުކުމުގަ ވަރަށް ރީތިކޮށް ޞަރީޙަ ބަހުން ލިޔުއްވާފަ ވަނީ. ފަހުން އަނެއްކާ ނޫސް ބަޔާނަކުން ނޫނީ އެހެން ލިޔުމަކުން އެބަ ނެރުއްވާ، އޯކޭ، ނޫސްވެރިޔާ ވަދެވޭނެ. މީ ހުކުމް އިއްވާ ގޮތްތޯ؟ އަޅުގަނޑު ހަމަ އަޖައިބު އަންތަރީސްވޭ. އިނގޭތޯ؟ ހުކުމެއް ލިޔުއްވާފަ އަދި އޭގެ ތަފްސީލު ނޫނިއްޔާ އެއަށް އުނި އިތުރު ގެންނަވާފަ ބަޔާންތައް ނެރުއްވުމަށް ގެންދަވަމަކީ މީ އަޅުގަނޑު ހަމަގައިމު ދުނިޔޭގެ ތަހުޒީބުތަކުންނާ އިސްލާމީ ޝަރީއަތުގަ އޮންނަ ގޮތްތަކެއް ނޫން މީކީއެއް. އިނގޭތޯ؟ މީ އަޅުގަނޑު ދަންނަ ހަމަތަކެއް ނޫން. އިނގޭތޯ؟ ވެދާނެ އެބޭފުޅުން ކިޔަވާ ވިދާޅުވި ބައެއް ގައުމުތަކުގަ އޮންނަ ގޮތްތަކެއް. އެހެން ވެގެންތާ އެ ގައުމުތަކުގަ އިންސާފެއް ނެތި، އެ ގައުމުގެ ރައްޔިތުންގެ މައްޗަށް އަނިޔާވެރިކަން ވެރިކަމުން އިސްކުރަނީ. އިންސާފެއް ނުލިބެނީ، ލޭ އޮހޮރުވަމުން ދަނީ، އަދިވެސް ތަހުޒީބެއް ނުލިބިގެން މިއުޅެނީ. އެހެން ނޫންތޯ؟ ވެދާނެ އެ ގައުމުތަކުގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ވަރަށް ބޮޑަށް މި ފަނޑިޔާރުންގެ ރައުޔާ މި ފަނޑިޔާރު މުއުތަސިމްގެ ރައުޔާ އަބަދުވެސް ތަފާތުވެވަޑައިގަންނަވައެއް ނޫންތޯ؟ ތަފާތުވޭ ނޫންތޯ؟ އެބޭފުޅާއަކީ ވަރަށް ތަހުޒީބު ގައުމަކުން ކިޔަވާ ވިދާޅުވި ބޭފުޅެއް. އިނގިރޭސިވިލާތުންނާ ސްކޮޓްލެންޑުން، ބަކިންހަމް، ގްލާސްގޯއިން އިނގޭތޯ ކިޔަވާ ވިދާޅުވި. އެބޭފުޅާގެ ރައުޔު ވަރަށް ތަފާތު. ޑިމޮކްރެޓިކް ސޮސައިޓީއެއްގަ އުޅުއްވާފަ ވަނީ. ގާނޫނު އަސާސީގަ ބުނޭ، މިރާއްޖޭ ގާނޫނު އަސާސީ މާނަ ކުރުމުގަ ދުނިޔޭގެ ޑިމޮކްރެސީތަކުގަ ރަނގަޅަށް އޮންނަ ގާއިމުވެ ވެލް އިސްޓެބްލިޝްޑް ޑިމޮކްރަސީ ތަކުގަ އެކަން ކުރާ ގޮތަށޭ އެ މާނަ ކުރެން ވާނީ. މި ބޭފުޅާއަކީ އެފަދަ ސޮސައިޓީތަކުން ކިޔަވާ ވިދާޅުވި، އަދި އެފަދަ ސޮސައިޓީގަ އުޅުއްވި ބޭފުޅެއް. ދެން ތިއްބެވި ފަނޑިޔާރުންނަކީ އެފަދަ ސޮސައިޓީގެ މިނިވަން، ރަނގަޅަށް ޑިމޮކްރެޓިކް ނިޒާމެއް ގާއިމުވެފައިވާ ގައުމެއްގަ އުޅުއްވި ބޭފުޅުންނެއް ނޫން. އެހެންވީމަ ފަހަރުގަ މި ތަފާތު ފެނުން ހަމަ އެކަށީގެން ވެސް ވޭ އިނގޭތޯ. އެހެން ވެގެނެއް ނޫންތޯ އަލިފް ދާލު ކަހަލަ ތަންތަނުން މި ވިދާޅުވަނީ. މިސާލަކަށް ޖެނީވާގެ ޖުލައި 2012ގަ އޮތް އަލިފް ދާލުގެ ހިއުމަން ރައިޓްސް ކޮމިޓީގެ ބައްދަލުވުމުގަ ވެސް ރާއްޖޭގެ ސަރުކާރުން ވަޑައިގެން ތިއްބަވައިގެން އިނގޭތޯ އެބޭފުޅުން ނެރުއްވި ރިޕޯޓުގަ މި އޮންނަނީ ރާއްޖޭގެ ސުޕްރީމް ކޯޓް ނޫނީ ޖުޑިޝަރީ ވަނީ ވަރަށް ސީރިއަސްލީ ކޮމްޕްރޮމައިޒް ކޮށްފައި އިނގޭތޯ. ވަރަށް ސީރިއަސްލީ ކޮމްޕްރޮމައިޒް ކުރެވިފައިވާ ކޯޓްތަކެއް. އަދި the committee has said that the judiciary is desperately in need of more serious training. ވަރަށް ސީރިއަސްލީ ޓްރެއިން ކުރަން ޖެހިފައިވާ ފަނޑިޔާރުންތަކެއް. އެ ބޭފުޅުންނަށް އިލްމު އުނގަންނައިދޭން ޖެހިފައިވާ، ޓްރެއިން ކުރަން ޖެހިފައިވާ ފަނޑިޔާރުންތަކެއް ތިއްބެވި. އަދި ހަޔަރ ސްޓޭންޑަޑްސް އޮފް ކޮލިފިކޭޝަން. އެހެންކަމަށް ވާނަމަ މިކަމާ ގުޅިގެން، އެހެންކަމަށް ވާނަމަ ކޮބާތޯ މިކަމާ ގުޅިގެން ބައިނަލްއަގްވާމީ ދުނިޔެއިން އެއްވެސް ވަރެއްގެ ކަމެއް މިކަމާ ގުޅިގެން ރާއްޖެއަށް އަތުވެދާނެތޯ؟ ބައިނަލްއަގްވާމީ ދުނިޔެ ވަރަށް ބޮޑަށް މި ރާއްޖެއަށް އެހީތެރިކަން ފޯރުކޮށްދޭން އެބައުޅޭ އިނގޭތޯ. އެގޮތުން ނޫންތޯ އަލިފް ދާލުގެ ސްޕެޝަލް ރެޕަޓުއާސް މި ރާއްޖެ ވަޑައިގަތީ. ވަޑައިގެންފަ ހުރިހާ ކަމާ ބެހޭ ސްޓޭކްހޯލްޑަރސްންނާ ބައްދަލު ކުރައްވާފަ ހެއްދެވި ހުރިހާ ރިސާޗެއްގެ ނަތީޖާއަކަށް ވެ ވަޑައިގެން ތިބޭފުޅުން މި ކުރީގަ ސައްސާފް ވާނީ ގެބްރިއެލާގެ ރިޕޯޓުގަ. މި ރާއްޖޭގެ ކޯޓު އިނގޭތޯ، މި ރާއްޖޭގެ ކޯޓުތައް އަދި ސުޕްރީމް ކޯޓު ޖުޑިޝަލް އިންޑިޕެންޑެންސޭ ބުނީމާ އިނގޭތޯ، ފަނޑިޔާރުގެ މިނިވަން ފަނޑިޔާރުގެއެކޭ ބުނީމާ، މި ކޮންސެޕްޓް އެނގިވަޑައިނުވާނެ. ދެން ކިހިނެއްތޯ މި ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ނަގަހައްޓާނީ؟ އަލިފް ދާލުން ވިދާޅުވަނީ. އަލިފް ދާލުން ވަޑައިގަތީކީ އެމްޑީޕީގެ މެމްބަރެއް ނޫނޭ، އަޅުގަނޑެއް ނޫނޭ. އަލިފް ދާލުގެ މިކަމުގެ ފަންނީ މާހިރެއް ވަޑައިގަތީ. އެބޭފުޅުންގެ މިންގަނޑުތައް. އަދި އަޅުގަނޑު އަޖައިބުވާ ކަމަކީ މިބޭބޭފުޅުން ރިޕޯޓު ނެރުއްވީމަ މިއަށް ބަސްފުޅު ވިދާޅުވެ، ޗެލެންޖް ކުރައްވާ އުއްތަމަ ފަނޑިޔާރެއް ބަސްފުޅު ވިދާޅުވެ. އަލިފް ދާލުގެ މިންގަނޑުތައް އެނގިވަޑައިގަންނާނެ އަލިފް ދާލުގެ ބޭފުޅުންނަށް ނޫންތޯ؟ އުއްތަމަ ފަނޑިޔާރުގެ މިންގަނޑުތައް އެނގިވަޑައިގަންނަވާނެ ބަރަހަނާ ފިލްމު ކުޅޭ ބޭބޭފުޅުން ތިއްބަވަން ޖެހޭނެ ކަމަށް މިކަން މި އެނގިވަޑައިގަންނަ އުއްތަމަ ފަނޑިޔާރު މިސާލެއް ގޮތުން. އެކަމަކު އަލިފް ދާލުގެ މިންގަނޑުތައް އެނގިވަޑައިގަންނަވާނެ އަލިފް ދާލަށް ނޫންތޯ؟ އެހެން ވީމަ ނޫންތޯ އަލިފް ދާލުން އެ ވިދާޅުވަނީ އަލިފް ދާލުގެ މިންގަނޑާ ދުނިޔޭގެ މިންގަނޑުތަކަށް ނުފެތެޔޭ. ޖުޑިޝަލް އިންޑިޕެންޑެންސް ބުނޭ މި މަފްހޫމު ވެސް ދެނެވަޑައިގެން ނުގަންނަވޭ. އެހެންވީމަ ކަންބޮޑުވާން އެބަ ޖެހޭ ނޫންތޯ؟ ވަގުތު ހަމަވަމުން ދާތީ ހަމަ އަޅުގަނޑު ސުވާލު ދަންނަވާލާނަން. މި އިލެކްޝަންސް ކޮމިޝަން ވަކިކުރުމާ ނޫނީ އައްޔަނު ކުރުމާ މި ކަންކަން މި ރައްޔިތުންގެ މަޖިލީހުން ވާ ކަންކަމެއްގެ ގޮތުގަ ގާނޫނު އަސާސީގެ 177 ވަނަ މާއްދާގަ އެބަ ބުނޭ. ދެން މަޖިލީހުން ކުރައްވާ ކަމެއް ސުޕްރީމް ކޯޓުން ކުރެވިދާނެތޯ މިގޮތަށް؟ މީގެ ކުރީގަސް ކުރައްވާފިއެއް ނޫންތޯ؟ މިސާލަކަށް ޖޭއެސްސީގެ، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސަކަށް ހުންނެވި ބޭފުޅާ މަޖިލީހުން ވަކި ކުރީމަ، ސުޕްރީމް ކޯޓު އަނެއްކާ ބަސް ވިދާޅުވެ އެ ގޮތްތައް ބަދަލުތައް ގެންނެވިއެއް ނޫންތޯ؟ އެހެންވީމަ، އެބޭފުޅުން އެކަންތައްތައް އެ ކުރައްވަނީކީ ގާނޫނު އަސާސީގަ އޮތް ގޮތަކަށް ނޫން ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެހެން ނަމަވެސް އެބޭފުޅުން ކުރައްވަފާނެ. ދެން ހިތާމަޔަކީ އެބޭފުޅުން އޭގެ މެކްސިމަމް އެޑްވާންޓޭޖް އެބަ ނަންގަ. އެ ބެކްކޮށްދޭނެ މިލިޓަރީއެއް ނޫނިއްޔާ އެބާވަތުގެ ވެރިކަމެއް އެބައޮތޭ. އިނގޭތޯ 30 ދިގު އަހަރަށް ތިން ބާރު އެއްކޮށްގެން ވެރިކަން ކުރެއްވި ޖުޑިޝަރީ މެދުވެރިގެން މީހުންނަށް ނުހައްގު ނާއިންސާފު އަނިޔާވެރި ހުކުމްތައް ވަކީލަކާވެސް ނުލާ ނެރުއްވި ފަނޑިޔާރުގެއިން އަދިވެސް އެބައޮތޭ އެބޭފުޅުންނަށް ބެކްކޮށްދެއްވަން. އެހެންވީމަ އޭގެ މިނިމަމް، އޭގެ މެކްސިމަމް އެޑްވާންޓޭޖް އެބޭފުޅުން ނެންގެވުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެން ވެގެންނޫންތޯ ޔާމީން އަބްދުލް ގައްޔޫމް މަޖިލީހުގަ ވިދާޅުވި، ފަނޑިޔާރުގޭގެ ބަސްފުޅު ވިދާޅު ނުވެ ފަހުން އެ ވިދާޅުވީ، އެ މީޑިއާގަ ފަހުން އެ ވިދާޅުވި، ފަނޑިޔާރުގެއާ މެދު ވަރަށް އިތުބާރު އެބައޮތޭ. ކޮން އިތުބާރެއްތޯ އޮންނާނީ؟ މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ މުޅި ދުނިޔެ މި ގޮވަނީ ހެޔޮ ނުވާނޭ ތިއޮތީ ރޯ ގޯސްކޮށްނޭ ތި ކަންތައް ތި ކުރައްވަނީ ފަނޑިޔާރުގޭގަ. މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕްރޮސެސްއަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ މި ރާއްޖޭގެ ސުޕްރީމް ކޯޓޭ މުޅި ދުނިޔެ ނޫންތޯ އެ ގޮވަނީ. އަދި ބައްލަވާ، ރާއްޖޭގެ ސަރުކާރުންނާ ޔޫއެންޑީޕީން ސްޕޮންސާ ކުރައްވައިގެން ރާއްޖޭގެ ގާނޫނުލް އުގޫބާތު ޑްރާފްޓް ކުރެއްވި ބޮޑު މާހިރު ގާނޫނީ ޕްރޮފެސަރ ޕޯލް ރޮބިންސް ވިދާޅުވަނީ ކީކޭތޯ؟ މި ރާއްޖޭގަ ޖުޑިޝަރީ ނޫނިއްޔާ ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމް މި އޮތީ މުޅި ސިސްޓަމް އެކުލެވިގެންވާ ގޮތުން ވެސް އިންސާފެއް ނުލިބޭ، އަދި އާއްމު އުސޫލެއްގެ ގޮތުންގަ ވެސް އިންސާފެއް ނުލިބޭ. އިނގޭތޯ؟ މި ވަކި ކޭސްއެއްގަ ވަކި ގޮތަކަށް ނިމޭތީކީ ނޫން. ސިސްޓަމް ރޭވިފަ އޮތް ގޮތުން ވެސް އިންސާފު ނުލިބޭ ގޮތަށޭ އޮތީ، އަދި އާއްމު އުސޫލެއްގެ ގޮތުން އެކަން ހިނގަނީ ވެސް އެހެން އިންސާފެއް ނުލިބޭ. އަދިވެސް ޔާމީން އަބްދުލް ގައްޔޫމް ވަރަށް އިތުބާރު އެބައޮތް އެހެން ނޫންތޯ ޖުޑިޝަރީއާ މެދުގަ؟ އަޅުގަނޑުމެން މި ކަންބޮޑުވަނީ މި ސަބަބާ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވަރަށް ވިސްނަވަޑައިގަންނަވަން ޖެހޭނެ. އަދި ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އަޅުގަނޑު. ރާއްޖޭގެ ކަންތައްތަކާ ބެހޭ ގޮތުން އިންސާނީ ހައްގުތަކާ ބެހޭ ހުރިހާ ޖަމިއްޔާތައް، އަމްނެސްޓީ އިންޓަރނޭޝަނަލް ފަދަ ތަންތަނުން މި ނެރުއްވާ ކޮންމެ ރިޕޯޓެއްގަ އިނގޭތޯ، މި ވެރިކަން އައި ފަހުންނާ އަދި ބަޣާވާތުގެ ވެރިކަން އޮތްއިރު މި ނެރުއްވި ކޮންމެ ރިޕޯޓެއްގަ އެ ފާހަގަ ކުރައްވަނީ ރާއްޖޭގެ ރައްޔިތުންނަށް އަނިޔާ އެބަ ކުރެޔޭ. ޖިސްމާނީ އަނިޔާކޮށް އިންސާފެއް ނުލިބެޔޭ. އިނގޭތޯ، އޭތި ފެންނަ ވީޑިއޯ ހެކިތައް ފެންނަން އޮތްއިރު އިންސާފެއް ނުލިބޭ. އެހެންވީމާވެސް މިކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކެވޭ ނޫންތޯ؟ އަދި ބައްލަވާ، މިކަމުގެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، މިކަންތައްތައް ދައްކާ ދެއްކުމާ، މީޑިއާތަކުން މިކަންތައްތަކުގެ ވާހަކަ ދައްކާތީވެ އަނގަ ބަންދު ކުރުމަށް އެކުރާ މަސައްކަތުގެ ވާހަކައިގަ މިއޮތީ ދުނިޔޭގެ މިކަންކަން ބަލަހައްޓާ ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސްގެ އިންޑެކްސުން އެތައް ދަރަޖައެއް ވެއްޓިފަ. އެމްޑީޕީ ސަރުކާރު މިކަން އުފުއްލާދިން. އެހެން ނަމަވެސް، އެތައް ދަރަޖައެއް ވައްޓާލާ މިހާރު އެއޮތީ ބަޣާވާތްކުރި އަނެއް ގައުމުތަކާ ޗިލީއާ މިފަދަ ގައުމުތަކާ އެއް ލެވެލްއަކަށް ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ނޫންތޯ؟ ކީއްވެގެންތޯ މި ސުވާލު އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ ނޫންތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި ސަރުކާރާ މެދުގަ؟ އެހެން ވެގެން މި ޒިންމާދާރު ކުރުމަށް ޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑުމެން އެބަ ދާންޖެހޭ. ރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރާ ޖުޑިޝަރީގެ ވާހަކަ ދައްކާ އަނިޔާޔާ ދެކޮޅު، ރާއްޖޭގެ ރައްޔިތުންނަށް ތަރައްގީ ގެނެސްދޭ މީހުން ރައްޔިތުންގެ މަޖިލީހަށް އެބަ އިންތިޚާބު ވާންޖެހޭ. އެހެން ނޫން ނަމަހީ މި ރާއްޖެ ތިންބާރު އެކުވެގެން ގޮސް އަނެއްކާ އަލުން އަނބުރާ ކުރި މަސައްކަތް ކުރަން މި ޖެހެނީ. މިހާރުވެސް މިއޮތީ އެދުވަސް އައިއްސަ. އަޅުގަނޑުމެން ނޭދެން އަޅުގަނޑުމެން ދަރިން މި މަސައްކަތް އަލުން ކުރަން ޖެހޭނެ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުމަކަށް. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. މި ރާއްޖޭގެ ފަނޑިޔާރުގެ އިނގޭތޯ މި ކޯޓުތަކުގެ ހުރުމަތް ފަނޑިޔާރަކު ކަނޑާ، ނޫނިއްޔާ ފަނޑިޔާރަކު ފަސާދަވެ، ކޯޓުތަކުގެ މިނިވަންކަން ނަގާލާ، ހަމަ އެއްވެސް ދަނޑިވަޅެއް އައިމާ، މި ރާއްޖޭގެ މި ނިޒާމުގެ ތެރޭ ފަނޑިޔާރަކާ މެދުގަ ފިޔަވަޅު އެޅޭނެ ގޮތެއް ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ނުފެނޭ. މި ރާއްޖޭގެ އެބާވަތުގެ ފަނޑިޔާރުންނާ މެދު ފިޔަވަޅު އެޅޭ ގޮތަކީ އަޅުގަނޑު ދަންނަވާލާނަން. މި ރާއްޖޭގެ އެބާވަތުގެ ފަނޑިޔާރުންނާ މެދުގަ ފިޔަވަޅު އެޅޭ ގޮތަކީ، އެ ފަނޑިޔާރަކަށްވުރެ ވިޔާނުދާ ނުލަފާ ނުބައި ކަމެއް ދެން ހުންނެވި ފަނޑިޔާރަކު ކުރެއްވީމާ، ކުރިން އެ ކަންތައް ކުރެއްވި ފަނޑިޔާރުގެ ވާހަކަ ދެއްކުން ތަންކޮޅެއް މަޑުޖެހެނީ. އިނގޭތޯ؟ މީ މި ރާއްޖޭގެ ފަނޑިޔާރުންނާ މެދު ފިޔަވަޅު އެޅޭ ގޮތަކީ. ހާދަހާ ކަންބޮޑުވާން ޖެހޭ ސަބަބަކީ، މީކީ ނޫން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ހައްގުވާ އިންސާފަކީ. މި ހައްގު ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިތިބީ ފަހަތަށް ނުޖެހި ނުކުމެ، އަޅުގަނޑުމެން މާތްރަސްކަލާނގެ އިރާދަފުޅުން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ހައްގުވާ ގާނޫނު އަސާސީގަ ބުނާ ފަނޑިޔާރުގެ މިނިވަން ޑޮލަރަށް ނުގުޑާ އިންސާފުވެރި ބަރަހަނާ ފިލްމު ކުޅޭ މީހުންގެ ކިބައިން ސަލާމަތްވެގެންވާ މުސްލިމް އުއްމަތެއްގެ މައްޗަށް ޝަރީއަތް ކުރުމަށް އެންމެ އެކަށީގެންވާ ފަނޑިޔާރުގެން އިރާދަކުރެއްވިޔާ ކަށަވަރުކޮށްދޭނެ. މި ރާއްޖޭގެ ރައްޔިތުންނަށް މިނޫން ކަމެއް ދެން ކުރާނެ ކަމެއް ނެތް. އެންމެހާ ރައްޔިތުން ނުކުމެ ހަމަ މި ރާއްޖޭގެ އިންސާފުވެރި ފަނޑިޔާރުގެ ގާއިމުކޮށްދޭންވީ. އެހެން ނޫން ނަމަހީ އަޅުގަނޑުމެންގެ ދުވަސް ދިޔައީ، މި ރާއްޖޭގެ މުސްތަގްބަލު ދިޔައީ. އަލުން އަނބުރާ ކުރި މަސައްކަތް ކުރަން ޖެހުނީ. މިސުރު އަރަބި ގައުމުތަކުގަ އޮންނަ އުސޫލުން އަނެއްކާ އަޅުވެތި ވާން މި ޖެހެނީ. އަޅުގަނޑަށް އެނގޭ ހަމަ ވަރަށް ގިނަ ވާހަކަ މި މައުޟޫގަ ދައްކަވަން ހުންނާނެކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިރޭގެ މި ވަގުތު ހަމަވުމާ ގުޅިގެން މި ޖެހެނީ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިވަޑައިގެންދެއްވީތީ. އަޅުގަނޑު މި ސުންގަޑި ނިންމާލާފަ ވަކިވެލުމުގެ ކުރިން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ދާދި ދެންމެއަކު މި ރާއްޖެ ވަޑައިގެން މިހާރު އުޅުއްވާ އީޔޫގެ ވަފްދުން ނެރުއްވާފައިވާ ޚާއްޞަ ބަޔާނަކާ ގުޅިގެން އަޅުމެން އެ ބަޔާނަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ޚަބަރެއް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭނަން. އެގޮތުން މިނިވަން އިންސާފުވެރި އަދި ހުރިހާ ފަރާތްތަކެއްގެ ބައިވެރިވުން އޮންނަ ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގެ ތައްޔާރީތައް ކުރިއަށް ގެންދިއުމަށް ގޮންޖެހުންތައް ކުރިމަތިވާނެ ކަމަށް ޔޫރަޕިއަން ޔޫނިއަން، އީޔޫގެ އޮބްޒާވަރުންގެ ވަފްދުން މިރޭ މިވަނީ ބުނެފަ. އެގޮތުން އިންތިޚާބު އޮބްޒާވް ކުރުމަށް ރާއްޖެ ވަޑައިގެން އުޅުއްވާ އީޔޫގެ ވަފްދުގެ އިސްވެރިޔާ މިރޭ ނެރުއްވި ބަޔާނެއްގަ ޔޫރަޕިއަން ޕާލަމެންޓްގަ ސްލޮވާކިޔާ ތަމްސީލު ކުރައްވާ އެޑްވާޑް ކޫކަން ވިދާޅުވީ، ސުޕްރީމް ކޯޓުގެ ހުކުމްގެ ސަބަބުން އިންތިޚާބުގެ ތައްޔާރީތަކަށް ޕްރެޝަރ ކުރިމަތިވެފައިވާ ކަމަށް. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ކައިރިވެފަ ވަނިކޮށް، އިލެކްޝަންސް ކޮމިޝަންގެ ބައެއް މެމްބަރުންގެ މައްޗަށް ސުޕްރީމް ކޯޓުން މިއަދު ކުރި ހުކުމްގެ ސަބަބުން ސުޕްރީމް ކޯޓުގެ ހުކުމާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަންގެ ކޯރަމް ގެއްލިފައިވާއިރު، އިންތިޚާބުގެ އިދާރީ ކަންކަން މިނިވަންކަމާއެކު ޕްރޮފެޝަނަލްކޮށް އަދި ޑިމޮކްރެޓިކް އިންތިޚާބުތައް ބޭއްވުމުގަ ބަލާ ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށް ގެންދިއުމަކީ ޑިމޮކްރަސީގެ އެންމެ މުހިއްމު އެއް އަސާސް ކަމަށް ވެސް ކޫކަންގެ ބަޔާނުގަ ފާހަގަކުރައްވާފަވޭ. މި ކޫކަން ވެސް ފާހަގަކުރައްވާފަ މިވަނީ މި ކަންކަމަކީ ނޫނިއްޔާ މިއަދު ސުޕްރީމް ކޯޓުން މި ހުކުމާ ގުޅިގެން މި އިންތިޚާބަށް ކުރިއަށް އޮތް އިންތިޚާބަށް އަސަރުތަކެއް ކޮށްފާނެ ކަމަށް އަދި އެހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ނޫނިއްޔާ މި އިލެކްޝަންސް ކޮމިޝަންގެ ކޯރަމް ހަމަ ނުވާ ގޮތަކަށް ކަންކަން ނިންމަން ޖެހުމަކީ އިންސާފުވެރި އިންތިޚާބެއް ބޭއްވުމަށް މަގުފަހިވާނެ ކަމެއް ނޫން ކަމަށް. އަޅުމެން މި ޚަބަރާ ގުޅޭ އިތުރު ތަފްސީލްތައް އިރާދަކުރެއްވިޔާ މާދަމާގެ ޚަބަރުގަޑިތަކުގަ ގެނެސްދޭނަން. އަދި މިއަދު މިރޭ އިއްވިގެން މިދިޔަ ހުކުމާ ގުޅޭ އިތުރު ތަފްސީލްތައް ވެސް ނޫނިއްޔާ މިކަމާ ގުޅިގެން އެކި އެކި ފަރާތްތަކުން ވިދާޅުވަމުން ގެންދަވާ ތަފާތު ބަސްފުޅުތައް ވެސް ބޭފުޅުންނާ ހަމަ މާދަމާގެ ޚަބަރުގަޑިތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިރޭގެ ސުންގަޑީގެ ޚާއްޞަ ކަވަރޭޖެއް ގޮތުގަ އަޅުމެން މި ގެނެސްދިން ބައި ނިންމާލާފަ ވަކިވެލާނަން. ތިޔަ ބޭފުޅުން ސުންގަޑި ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ބާއްޖަވެރި އެހާމެ އަމާން ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.